ยศและลาภหาบไปมิได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายไว้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตยเนาะ เจริญปอน เจริญชัย เจริญสุข มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญ คนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาเตียนจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ช่วงตอนบ่ายมาก็มาหมุนคืนมาฟัง มาฟังรายการสารธรรมยามแลงยามบ่าย ก็ฮับผิดชอบดำเนินรายการ บริหารเวลาโดยตนตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน ซึ่งก็จัดรายการอยู่ตี้บนห้องส่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในวันจันทร์ตอนแลงเนาะ บ่าย 3 โมงเป๋นต้นไปถึงบ่าย 5 โมง ก็รายการนี้ก็จะมีการสลับสับเปลี่ยนครูบาอาจารย์หลายก็หลายตนเนาะ ศรัทธา ก็จะมีตั้งแต่วันจันทร์ถึงวันศุกร์นะ วันเสาร์วันอาทิตย์นี่ก็จะบ่มี เพราะว่าจะเป๋นรายการอื่นไป ฉะนั้นวันนี้ก็มาปบมาปะกั๋นในยามตอนบ่าย หลังจากตี้กิ๋นข้าวน้ำข้าวตอนกั๋นอิ่มหนำสำราญ โอ้ บ่าย 3 ก็แลงมาเป๋นเต็มตี้เนาะ เปิ้นก็ออกทำการทำงานกั๋นก็มี แต่ช่วงตอนบ่ายตอนแลงนี่ คนจะฟังกั๋นก็บ่ปอหลายเนาะ แต่ก็สถานีเฮาก็ขยายเสียงไปหลายสถานีเหมือนกั๋นเนาะ แต่ขอบคุณตางสถานีเหียก่อน เดี๋ยวจะลืม อู้ไปอู้ไปมันจะติดพันนะตุ๊ลุงอะ ก็ต้องขอขอบคุณสถานีในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะช่วงตั้งแต่เวลา 15 ถึง 17 ก็บ่าย 3 ถึง 5 โมงดังต่อไปนี้เนาะ ตี้เปิ้นมีจิตใจ๋งดงามนำเอารายการครูบาอาจารย์ไปออกวิทยุของเปิ้น ทำหื้อเปิ้นนิยมชมชอบกั๋นนี่นะเนาะ ตึงภาคธรรมะ ภาคบันเทิง รายการเพลงก้า ข่าวจ้อยข่าวซอ นะ ก็ฟังกั๋นไปเนาะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนเนาะ วัดห้วยตองสัก FM 98.75 เมกะเฮิรตซ์ อันนี้ก็โซนใต้ สายใต้ก็ฟังกั๋นไป แต่กั๋นเนาะ ตอนกลางวันเปิ้นเปิด 6 โมงปู้น มันยามเด้อ ยามเก่าเปิ้นตอนเจ๊า ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมเนาะ FM 100.25 เมกะเฮิรตซ์เนาะ ปี้น้องฝางแม่อายชัยปราการก็ฟังกั๋นหลงกั๋นหลาย ปดแผ่วดอยหล่างข้ามแม่น้ำกกปู้นน่ะนะ ก็ขยายไปไก๋เนาะ สถานีเปิ้นตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาวา ในเมตตาบารมีธรรม พระเดชพระคุณหลวงป้อต้านพระครูสุจิตานุรักษ์ ด็อกเตอร์ ครูบายี่แก้ว เปิ้นก็เป๋นผู้อำนวยการเนาะ อำนวยความสะดวกหื้อกับครูบาอาจารย์นะ เปิ้นก็ เปิดสถานีตั้งแต่ตี 3 ไปดู ศรัทธาได้ฟังกั๋นไปเนาะ ก็ว่าวันติดก็ฟังข่าวจ้อยข่าวซอไป เอาเป๋นก๋ำลังจิตก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้ไปก๋านไปงานบ่ได้ เฝ้าบ้านเฝ้าจองเนาะ นะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ ตำบลสุเตป เมืองเจียงใหม่ปู้นนะ FM 104.50 เมกะเฮิรตซ์ อันนี้ก็วัดฝายหินก็ในเมตตาธรรมอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ โธ่ อันนี้ก็คลื่นใหญ่คลื่นโลงเนาะ องคโลงในเมืองฟังกั๋นได้หมด ครอบคลุมไปเถิงปู้น หลายดอยนางแก้ว หลายดอยขุนตาล โพดไปปู้นน่ะ ติดกับเจียงดาว คลื่นนี้ก็ไปไก๋ ต้องขอบคุณกับอาจารย์พระครูสมุห์วิศวัตร วรกิจโจนะครับเน่อ โพดไปตางแม่แจ่มก็ขอขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์เน่อ แม่แจ่มก็คนฟังกั๋นหลวงหลาย แต่ว่าเปิ้นบ่โทรบ่ได้นะ ขอบคุณเน่อ ตางเจ้าหน้าที่ดีเจ แล้วก็ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ อันนี้ก็ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตองนี่เน่อ อันนี้ครอบคลุมมาเถิงเมืองฮอดพี้นะเนี่ย ทอบคลื่นเปิ้นไปไก๋ ครอบคลุมไปตางอำเภอป่าซาง อำเภอเมืองละปูน นี่ อันนี้ก็ไปพระปู้นนะ แม่วางปู้นเน่อ บ้านตางแม่วาง ตางสันป่าตอง หางดงนะ แล้วก็ขอบคุณสถานีวิทยุ มจร ลำปาง ก็คือวิทยาลัยสงฆ์นครลำปาง ก็วัดบุญญาวาสวิหารเน่อ คลื่นนี้ก็ไปกว้างไปไก๋ FM 106.50 เมกะเฮิรตซ์ ครอบคลุมหมดอะ อำเภอก็คา หลายๆ อำเภอนะ ก็ฟังกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย ตี้ว่าเปิ้นฟังกั๋นนี่ก็คนเฒ่าคนแก่ตี้เปิ้นไปไหนมาไหนบ่ได้ก็เอี้ยเนาะ เป๋นกู้เป๋นกีมกั๋นไป คนหนุ่มคนกำมันก็เยียะก๋านทำงานนะกะตุ๊ ให้มาฟังตุ๊อย่าล้ำเหลือนะ ต้อมจะแตนเหมือนขาเนี่ยกะเนาะ ศรัทธาอย่างตุ๊ลุงจังว่า ก็ฟังกั๋นไป ไผอยู่ว่างก็ฟังกั๋นไป เป๋นก๋ำลังอก เป๋นก๋ำลังใจ๋กั๋นไปเนาะ ศรัทธาเนาะ อันเนี้ยนำธรรมคำสอนครูบาอาจ๋ารย์ได้ค้นคว้ามา บ่ว่าจะเป๋นธรรม บ่ว่าจะเป๋นข้อคิดมาในอินเทอร์เน็ตก็ดี ก็ฟังกั๋นไปแก้ง่อมแก้เหงา ได้มาคติเตือนอกเตือนใจ๋ไป ครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์ เปิ้นมาออกรายก๋านก็ โอ้ เป๋นผู้ตี้เสียสละ บางต๋นนี่ก็ต้องนั่งรถมานะ มาจูสถานีเนี่ย บางต๋นบางองค์เปิ้นก็มีสถานีไว้กับวัดหั้น แล้วก็ออนไลน์ อย่างตุ๊ลุงนี่ก็จัดอยู่บนวัดพระธาตุดอยน้อยเนี่ยนะ ก็ออนไลน์ไป ตังน้องเจเจ เปิ้นคุมอยู่เคิงตังลุ่มเนี่ย แม่ข่ายใหญ่ เปิ้นก็กระจายเสียงไปต๋ามตี้ได้ประกาศไปเนี่ยเนาะ ศรัทธาญาติโยม แต่นางจัดอยู่กับตี้นะ ก็วันกลางพรรษาก็ตึงบ่ได้ไปไหนเนาะ ก็ได้เซาะนำธรรมคำสอนนะ ค้นคว้าหั้นหน่อยนี่หน่อย เอามาเล่าสู่จู้กั๋นฟังนะโลงเนาะ บ่หื้อได้ง่อมได้เหงากั๋นไป วันนี้ก็มาปะกั๋นตรงกับวันจันทร์ตี้ 5 เนาะ ศรัทธาเนาะ วันจันทร์ตี้ 5 ของเดือนสิงหาเนาะ สิงหาคม 2567 เดือนแห่งความกตัญญูเนาะ เดือนแห่งวันแม่แห่งชาติ อาจจะมีงานมีก๋านวันแม่แห่งชาติ แล้วก็จะมีกิจกรรมหลายอย่าง บุญจะได้ประกาศให้กำเนาะ จากนั้นก็ขอขอบคุณเนาะ ป้อออกศรัทธาตี้เปิ้นฟังรายก๋านอยู่ตังบ้านตังจอง ประเดี๋ยวนี้มันสะดวกสบาย ไผบ่ได้ฟังก็ฟังย้อนยุคได้เนาะ ย้อนหลังนี่กะ ย้อนหลังได้ เดี๋ยวมาฟังเมื่อค่ำเมื่อคืนนะ มันใค่หลับอะ ฟังพูกเจ๊าอีกก็ได้เนี่ย ฟังเทปเก่าปู้นน่ะ อันนั้นก็มันฟังได้หลายตางเนาะ ฟังได้แผวๆ ปุ้น แผวต่างประเทศปุ้นนะ ฟังตางออนไลน์นี่ วันนี้ตุ๊ลุงก็น้อมนำเอาพระธรรมเทศนาของตุ๊อุ้ยเนาะ ที่ก็ว่าจะเอาของปอหนานปัน อินมาศ อานิสงส์การตาน 100 วัน ก็เอาไว้วันใหม่ก่อน ปอหนานปันมันมีหลาย แม่ฟองเขานะ เปิ้นตานธรรม แต่ก็ของตุ๊ปีสมเพชร ผ่องกา ปัญญาโน ตุ๊ปีสมเพชรนี่เปิ้นอยู่ปุ้น อยู่วัดป่าไผ่บ่อทอง อันนี้เปิ้นถามตุ๊อุ้ยนี่ ตายแล้วเฮาจะไปตี้ไหนวะ อันนี้ก็เป๋นธรรมบรรยายในงานฌาปนกิจเทศนา อีว่ากัณฑ์ถ้วน 10 นี่นะ ตุ๊อุ้ยเปิ้นมอบหมายถวายตุ๊ลุงเมินน่ะ แล้วก็ตุ๊ลุงก็เอามาแผ่ผายขยายให้ศรัทธาได้ฟัง ก็เกยเตสน์แล้วนะ ศรัทธาญาติโยมเฮาก็ฟังซ้ำแถมเพิ่มเติมปัญญาไปเนาะ โดยจะเป๋นกำสอนอยู่ในนี่จัดหลายนะ จะธรรมตุ๊ลุงนะ เป๋นกำสอนของพระพุทธเจ้าทั้งหมดเน้อ ศรัทธาเน้อ สำหรับเรื่องย่อกัณฑ์ กัณฑ์อันนี้มันเป๋นกัณฑ์ตี้ 10 นี่นะ เปิ้นมีอยู่หลายกัณฑ์ วัตถุประสงค์การธรรมบรรยายนี่ก็คือว่าได้ฟังแล้วก็เข้าใจง่ายเนาะ มันได้สาธโว ฟังได้ทุกว่าทุกเพศทุกวัยก็ฟังกันไป ตุ๊ลุงจะตั้งนะโมตัสสะกั๋นเน้อ ศรัทธาเน้อ ฟังกันไป ตั้งนะโมตัสสะ แล้วก็ว่าอัฏฐบาลีไป ขยายความไป เป๋นลำดับต่อไปเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขัพพะเมเก อุปปัชชันติ นิระยัง ปาปะกัมมิโน สัคคัง สุขติโน ยันติ ปรินิพพันติ อนาสวาติ ก็ ณ โอกาสบัดนี้ก็อาตมาภาพจักได้แสดงพระสัทธรรมเทศนา พรรณนาถึงสัทธรรมคำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า เนื่องในงานฌาปนกิจ เปื้อจะได้ฉลองความ ฉลองศรัทธา ความเจื้อ ความประสาทะ ความเลื่อมใส แล้วก็เป๋นการส่งเสริมสติปัญญาเพิ่มพูนแด่ต้านเจ้าภาพตลอดถึงญาติสนิทมิตรแก้วสหายคำตี้ฮักใค่กั๋นทั้งหลายนะ การบำเพ็ญกุศลนะ หรือว่าการบำเพ็ญทักษิณานุปทาน อันนี้ก็คือการทำบุญอุทิศแผ่ผายใยบุญไปหื้อแก่ผู้ตี้ต๋ายไปแล้วเน่อ ศรัทธาญาติโยม ถือว่าเป๋นหน้าตี้ของญาติสนิทมิตรสหายตี้มีความฮัก ความเคารพนับถือ มีความอาลัยต่อกั๋นนะ จะต้องจัดแจง จัดทำ ทำหื้อดี แล้วก็สุดก๋ำลังนะ เพราะว่าอันนี้ถือว่าเป๋นโอกาสสุดท้ายนะ เป๋นโอกาสสุดท้ายตี้เฮาจะได้ทำสิ่งดีๆ เปื้อผู้ตี้เปิ้นต๋ายไปอะ ศรัทธา นะ ก็จะเป๋นการแสดงออกซึ่งถึงคุณธรรมอันเป๋นพื้นฐานของคนดี คือความกตัญญูกตเวทิตา ดังสุภาษิตตี้ว่า นิมิตตังสาธุรูปานังกตัญญูกตเวทิตา ก็คือหมายความว่าความกตัญญูกตเวทีนั้นเป๋นเครื่องหมายของคนดีนะ เมื่อว่าเฮาทั้งหลายนี่ ผู้อยู่เบื้องหลังนะ มาหวนระลึกนึกถึงคุณงามความดีของผู้ตี้เปิ้นต๋ายไป ได้กระทำไว้แก่ตนและก็แก่สังคมก็ดี ทั้งทางตรงและก็ทั้งทางอ้อม เนี่ย ก็ควรตี้อย่างยิ่งตี้จะต้องตอบแตนบุญคุณของท่าน โดยก๋านทำบุญทักษิณา อุทิศแผ่กุศลบุญ ติดต๋ามไปหื้อแก่ผู้ตี้วายชนม์ แก่ดวงวิญญาณของผู้ตี้ล้มหายต๋ายจากไปอี้นะ หากว่าผู้ต๋ายได้ฮับทราบโดยญาณวิธีใดๆ แล้วก็มาอนุโมทนาเนาะ ฮับเอาส่วนบุญส่วนกุศลตี้ต้านตังหลายอุทิศไปหื้อแล้ว ย่อมสำเร็จ แล้วก็เป๋นปัตตานุโมทนามัย คือบุญอันสำเร็จโดยก๋านอนุโมทนา บันดลบันดาลหื้อผู้ต๋ายนั้นละประสบสุขเนาะ บริบูรณ์พูนผลในสุคติโลกสวรรค์ ต๋ามแต่ผลแห่งกรรมของตน นี่ บาลีเปิ้นว่าแถมว่า นะหิ รุณณัง วา โสโก วา ยา วัญญา ปริเทวนา ก๋านฮ้องไห้เสียน้ำต๋า ความเศร้าโศกเสียใจ๋ ความพิไรรำพันต่างๆ ก็บ่อาจจ้วยอะหยังหื้อแก่ผู้ต๋ายได้นะ มีเพียงก๋านตั้งจิตตั้งใจ๋ทำบุญบำเพ็ญกุศล แล้วก็อุทิศแผ่กุศลไปเต้าอั้น จึงจะสำเร็จประโยชน์แก่ผู้ต๋ายเนาะ ศรัทธาญาติโยมตังหลาย และก็ถือเป๋นก๋านแสดงออกถึงความฮักความอาลัยตี้ถูกต้อง โดยสติผญาปัญญาถูกต้องต๋ามหลักธรรมกำสอนในพระพุทธศาสนาเนาะ พระธรรมนะ พระธรรมเทศนาตี้หยิบยกขึ้นมาแสดงในวันนี้นะ ก็หื้อจื้อเรื่องว่า ต๋ายแล้วไปไหน เนี่ย ต๋ายแล้วเฮาจะไปไหนนะ เอ้ย เฮามาตางใดจะไปตางนั้น ใจ้ก่ะ ต๋ายแล้วไปไหนนี่ ก็คุณมาถามตุ๊ลุงเนาะ ตุ๊ เอ้ย ผมต๋ายแล้วผมไปไหนอ่ะ ก็ไปป่าแฮว จะได้ว่า เอ้ย อันนี้มันตอบแบบไม้กำปั้นทุบดินนั่นแหละ ก็ต๋ามตี้ฮู้ตี้หันนะ ก็ต๋ายแล้วเปิ้นเอาป่าแฮวบ่เนี่ยบ่เฮ้ย แล้วก็ผมก็มาถามว่า ตุ๊ กันผมว่ากันเฮาต๋ายแล้วมันจะเหลือหยัง ก็เต้าตี้ตุ๊หัน ก็เหลือก็ขี้เถ้านั่น เหลือก็กระดูกเนาะ อันนี้มันตอบแบบกำปั้นทุบดินเนี่ย เพราะว่า อันว่าต๋ายแล้วจะไปไหนนั่น ก็คือว่ามนุษย์เฮาทุกยุคทุกสมัยต่างก็มีความสล่างสังกาสงสัยอยู่ตลอดมาว่า เอ๊ะ คนเฮานี่เมื่อต๋ายไปแล้วนี่จะเป๋นอย่างใดจา จะมีก๋านถกเถียงเรื่องนี้มา ถกเถียงกั๋นมา อันทำหื้อความหันเป๋นสองอย่างนะ เป๋นสองพวกด้วยกั๋น เนี่ย อย่างตี้ในธรรมเปิ้นได้ว่าเนาะ บางพ่องก็ต๋ายไปแล้วเกิดเป๋นสัตว์ติรัจฉานนะ กิ๋นเป๋นหมูเห็ดเป็ดไก่อี้นะ เนาะ ในธรรมเปิ้นได้มีหรอ บางพ่องก็ต๋ายแล้วลูกตั๋วเก่ามาน่ะ จิตเข้าต๊องลูก เกิดมาเป๋นลูกของลูกทำกรรม บางพ่องก็เกิดไป ต๋ายไปแล้วไปเกิดเป๋นรุกขเทวดา อี้ก็มีดู ต๋ายต๋ายเกิดเกิดวัฏฏะสงสารน่ะซะนะ แต่ว่าต๋ายแล้วสูญนี่มันมีดู ต๋ายแล้วต้องเกิด แต่จะมาเกิดเป๋นสังก็เป๋นเรื่องแถมอย่างนึ่ง เพราะว่าซ้ำพ่องก็แตกความคิดกั๋นมา มีความหันเป๋นสองพวกใหญ่ๆ เนาะ คือพวกตี้นึ่งเปิ้นว่ามีความหันว่าคนเฮาตี้ต๋ายไปแล้วสูญ นี่ มาสูญเนี่ยกะ ต๋ายแล้วสูญก็คือสูญหายไปเลย บ่เกิดแถมซ้ำปอสอง นั่น ได้นะ อันบางพ่องก็ว่า อันขอเกิดมาจาติเดียวเดียวนะ จาติหน้าเติมเกิดจะไปว่าเด้อ มันถึงเกิด เฮาห้ามมันบ่ได้เนาะ แล้วก็อันพวกตี้สองเนี่ยเปิ้นว่ามีความหันว่า คนต๋ายแล้วก็จะต้องยอมเกิดอีก ก็ถูกต้องละนะ เป๋นกำถกเถียงกั๋น ตี้หาบทสรุปบ่ได้ นี่ เปิ้นว่าอั้นนะ แล้วเปิ้นก็ว่าคนตี้ต๋ายไปแล้วนี่ จะเกิดอีกหรือไม่ นี่ ต๋ามคติตางพระพุทธศาสนา เปิ้นถือว่า ถ้ายังมีเหตุ มีปัจจัยเป๋นเจื้อทำหื้อเกิด ก็จะเกิดแถมนะ มันตึงได้เกิด ไปโกมได้เกิดเต๊อะ ถ้าหากว่าบ่มีเหตุ บ่มีปัจจัย บ่มีเจื้อก็ทำหื้อเกิดบ่ได้อีก นี่ เหมือนกับเมล็ดพืชพันธุ์ต่างๆ เช่น เมล็ดข้าว เม็ดข้าวของเฮานี่เป๋นต้น ถ้าหากว่ายังมีเจื้อนี่นะ ข้าวเจื้อก็จุ่มนะ มันจุ่มโดยยางเหนียวอะนะ อยู่บ่เหี่ยวแห้งนะ บ่เหี่ยวแห้ง เมื่อนำไปหว่านนะ ข้าวเม็ดเฮาเนี่ย เมื่อนำไปหว่านเพาะปลูกในนาตี้มีน้ำ ก็ย่อมจะงอกเงยเนอะ นี่ ย่อมจะงอกเงยเกิดขึ้นแถม ออกฮากมาแถม แตกกอแตก แล้วก็ออกโฮง ผลต๋ามลำดับได้ นี่ คนเฮาก็เช่นเดียวกั๋นว่า หากว่ามีเหตุ มีปัจจัย มีเจื้อ ทำหื้อเกิด ย่อมเกิดอีก เจื้อในตี้นี้ก็คือหมายความว่าตัณหานั่นเอง คือความอยากนะ แบ่งออกเป๋นสามอย่างแถมแล้วนะ แบ่งเป๋นสามก็คือ กามตัณหา ความอยากพอใจในความรักใคร่ในกาม ภวตัณหาเหรอ ภวตัณหาก็ความอยากเป๋นโน่น อยากเป๋นนี่ แล้วก็วิภวตัณหา ความไม่อยากเป๋นโน่น ไม่อยากเป๋นนี่ เนี่ย อยากป๊นจากสภาพตี้ตั๋วเองเป๋นอยู่นะ เนื้อหา ภวตัณหาตี้เปรียบเหมือนยางเหนียวนี่ เป๋นเจื้ออย่างดี ตี้ทำหื้อคนเฮาเวียนว่ายต๋ายเกิด บ่ฮู้จบ บ่ฮู้สิ้น หลายภพหลายจาติ เปิ้นว่านะ หลายภพหลายจาติ อันก่อนนี้เปิ้น คนตี้เปิ้นต๋ายแล้วเปิ้นเกิดมาอี้นะ ละอ่อนเกิดมามันไห้บ่ฮู้หยัง เปิ้นไปไขว่เข้าโลด เอ๊ะ มันเป๋นใผมาเกิดนะ โอ้ ก็อันนั้นก็อัน ผิดต๋าย คนนั้นน่ะ อู้อี้นั้นน่ะ เปิ้นถึงว่าโลด เอาสูเอาเข้าเอาฟันมันเลย แล้วก็ดักอันนี้ ใผมาเกิดด้วยนะ หลายกัปหลายกัณฑ์ซะนะเนาะ แล้วก็ถ้าหากว่าผู้ใดทำตัณหาหื้อเหือดแห้งไปจากจิตสันดานแล้ว ผู้นั้นก็จะบ่ต้องเวียนว่ายต๋ายเกิดอีก เป๋นผู้ตี้ถึงฝั่ง แน่ คือพระนิพพาน คือนิพพานเนอะ มีองค์สมเด็จพระผู้มีพระภาคเจ้า และก็พุทธสาวกทั้งหลาย เป๋นตั๋วอย่าง นี่ศรัทธา ส่วนตี้ผู้ตี้ยังมีกิเลสตัณหาอยู่นั้นก็ย่อมตี้จะต้องเกิดอีกแน่นอน แต่จะเกิดเป๋นอะหยังนั้นก็สุดแท้แต่บุญกรรม สุดแท้แต่บุญกรรมตี้ตนได้กระทำสั่งสมสร้างไว้ หากทำดีเอาไว้ก็ย่อมจะเกิดมาในคติตี้ดี เนี่ย ย่อมจะเกิดมาในคติตี้ดี มีโลกสวรรค์ มีโลกมนุษย์ มีโลกสวรรค์ อี้เป๋นต้น นี่ แต่ถ้าหากว่าเฮาได้กระทำความชั่ว กระทำบาปอกุศลเอาไว้มากมาย ก็ย่อมจะได้ไปในคติตี้เลว ก็มีนรก มีเปรต อสุรกาย และก็สัตว์เดรัจฉาน อย่างอี้เป๋นต้น ดังพุทธภาษิตเนี่ย ตี้องค์สมเด็จพระผู้มีพระภาคเจ้าเปิ้นตรัสไว้ว่า ขัพพะเมเก อุปชันติ อุปชันติ อย่างอี้เป๋นต้น ซึ่งก็มีใจความว่า สัตว์ตี้ต๋ายไปแล้วเนี่ย ศรัทธา สัตว์ตี้ต๋ายไปแล้ว บางพวกนั้นก็ย่อมเกิดในครรภ์นะ ในเป๋นมนุษย์นะ บางคนนะ ย่อมได้เกิดในครรภ์ในท้องของมนุษย์ บางพวกตี้ก่อกรรมทำชั่วนั้นย่อมได้ไปเกิดใน ในนรกอี้วะ นะ พวกตี้ทำกรรมดีเอาไว้ย่อมเข้าถึงสุคติโลกสวรรค์ นี่ ผู้ตี้หมดกิเลสอาสวะแล้ว ย่อมนิพพานดังนี้ นี่ ย่อมถึงนิพพานดังนี้ ตามพุทธศาสนสุภาษิตนี่ ย่อมแบ่งคติของบุคคลผู้ตาย หรือว่าผู้ตี้จะไปสู่โลกเบื้องหน้านี่ มีสี่จ๋ำพวกแถมแล้ว ดู มีแถมสี่จ๋ำพวกลง ผู้ตี้จะไปเกิดในครรภ์พวกหนึ่ง เนี่ย ก็เกิดในครรภ์ก็คือมาเกิดมาเป๋นคนเฮาเนี่ย ผู้ตี้จะไปเกิดในนรกอบายภูมิพวกหนึ่ง นี่ ผู้ตี้จะไปเกิดในโลกสวรรค์พวกหนึ่ง และผู้ตี้จะไปเกิด ผู้ตี้หมดกิเลสอาสวะแล้วย่อมถึงนิพพานพวกหนึ่ง นี่ ซึ่งจะขออธิบายตามลำดับดังต่อไปนี้เนอะว่า เปิ้นจะอธิบายลงเนอะ พวกตี้หนึ่งนี่ก็ได้แก่คนตี้ตายไปแล้ว ก็จักกลับมาเกิดเป๋นคนเป๋นมนุษย์อีกนั้น เพราะเหตุใดนะ เปิ้นว่าเพราะเหตุใด มีอันหยังเป๋นเหตุเนี่ย เปิ้นตอบว่า เพราะผู้นั้นประพฤติอย่างใด เพราะผู้นั้น บุคคลผู้นั้นนี่ ประพฤติตามน้ำธรรม ตามธรรมตี้ทำไว้เป๋นมัน เมื่อเป๋นมนุษย์ เรียกว่ามนุษยธรรม มนุษยธรรมห้าประการแถมแล้วลงเอ้ย คือว่าบุคคลนั้นได้ทำไว้เป๋นมนุษย์ เรียกว่ามนุษยธรรมห้าประการ คือหนึ่ง มีเมตตา นี่ มีเมตตา ความรักใคร่เอื้อเฟื้อเผื่อแผ่แก่สัตว์ทั้งปวง งดเว้นจากการฆ่า และก็การเบียดเบียนสัตว์ตี้มีชีวิตทุกชนิด แม้ว่ายุงขบก็บ่ตบเอ้ยนะ มีจิตตั้งเปรียบเทียบเนาะ แปลว่ามีจิตตั้งเปรียบเทียบอยู่เสมอว่า เฮาฮักสุขเกลียดทุกข์ ฮักสุขเกลียดทุกข์ จังทุกข์อยู่เด้อเนาะ ฮักชีวิตของตนฉันใด แม้ผู้อื่นก็เช่นกันกับเรา แล้วแผ่เมตตานะ แผ่เมตตาไปหื้อแก่กัน บ่เบียดเบียนกัน อันนี้เป๋นมนุษยธรรมข้อแรกนี่ ต่อไปจื้อ เปิ้นว่า ต่อไปข้อตี้สองนี่ ข้อตี้สองก็คือสัมมาอาชีวะ คือสัมมาอาชีโวนั่นเอง ก็คือการหาเลี้ยงชีพของเฮาเนี่ย ในทางตี้ชอบประกอบไปโดยธรรมนี่ งดเว้นจากการลักการขโมย ลักเล็กขโมยน้อย ไปจี้ไปปล้นเปิ้น ไปคดไปโกงเปิ้นอย่างอี้มาเลี้ยงชีพ นี่ อันนี้ก็บ่ดี อันนี้ข้อตี้สอง ต่อไปเป๋นข้อตี้สามก็คือ กามสังวร ก็ได้แก่สำรวมในกาม ยินดีพอใจแต่เฉพาะคู่ครองของตนเองเท่านั้น นี่ก็คือบ่นอกอกนอกใจ๋กั๋น ฮักกั๋นแปงกั๋น รักเดียวใจ๋เดียวเอี้ยกั๋นเนาะ ต่อไปข้อตี้สี่ คือมีสัจจะ นี่ สัจจะคือความจริงใจ สัจจะก็มีความจริงอกจริงใจ๋ ซื่อตรง ซื่อหลงงง ซื่อแซด ซื่อตรง อู้แต่กำเป๋นความจริง อู้แต่กำตี้เป๋นจริง เว้นจากการพูดเท็จ พูดคำหยาบ พูดเพ้อเจ้อ แปลว่าพูดยุยงหื้อเปิ้นแตกแยกจากกั๋น แล้วก็อู้ตี้หาสาระประโยชน์จะนาบ่ได้ นี่ อันนี้เป๋นข้อตี้สี่ ต่อไปเป๋นข้อตี้ห้า มนุษยธรรมข้อสุดท้ายนี่ก็คือ ความไม่ประมาท นี่ ความบ่ประมาท ความบ่หลง ลืมสติพลั้งเผลอนะ บ่หลงไหลไปเป๋นทาสของอบายมุขต่างๆ เช่น ไออือ สุรา บ่หลงไหลไปตางยาเสพติด การพนัน อย่างอี้เป๋นต้นเน่อ อันนี้อบายมุขนี่นะ มนุษยธรรมนี่เรียกอีกอย่างหนึ่งว่า เฮาฮู้จัก ว่า เพราะว่าตี้ฮู้จักกั๋นว่า ก็คือหื้อมีศีลห้านั่นเอง แน่ ศีลห้านี่นะ ผู้ตี้ปฏิบัติต๋าม ดำรงอยู่ในหลักมนุษยธรรมอย่างเคร่งครัดแล้ว หากปรารถนาความเป๋นมนุษย์แล้วก็ตั้งจิตอธิษฐานหื้อเกิดมาเป๋นมนุษย์เนาะ หื้อเป๋นคนอีกก็ย่อมได้ แน่ ฉะนั้นพระพุทธองค์จึงตรัสไว้เป๋นคาถาบทบาทแรกว่า คัพภะเมเก อุปปัชชันติ นะ สัตว์บางพวกย่อมเกิดในครรภ์ดังนี้ นี่ ต่อไปเป๋นคาถาบทถ้วนสองนะ เปิ้นว่า คาถาตี้สองเปิ้นว่า นิระยังปาปะกามิโน นี่ นิระยังปาปะกามิโน แปลว่า พวกตี้มีกรรมหยาบจ๊านะ พวกตี้มีกรรมหยาบจ๊ากล้าคะนองนี่นะ ย่อมไปเกิดในหม้อนรก กรรมหยาบจ๊าในตี้นี้ก็ได้แก่การประพฤติผิดชั่วทางกาย วาจา และก็ใจ ทางกาย ทางวาจา และก็ทางใจ อันนี้เรียกว่าทุจริต เนี่ย เรียกทุจริต ประพฤติชั่วทางกาย เรียกว่ากายทุจริต แบบ คือฆ่าสัตว์ ลักทรัพย์ แล้วก็ประพฤติผิดในกาม อย่างอี้เป็นต้น ประพฤติชั่วทางวาจา เรียกว่าวจีทุจริต ก็คือพูดเท็จ พูดคำหยาบ พูดส่อเสียด พูดเพ้อเจ้อ อย่างอี้เป็นต้น ประพฤติชั่วทางใจนี่ก็เรียกว่ามโนทุจริต มีโลภอยากได้ของเขา พยาบาทปอง พยาบาท ประทุษร้ายคนอื่นนะ มโน แล้วก็มิจฉาทิฏฐิ อันนี้มิจฉาทิฏฐิก็คือความหันผิดจากคันลองครองธรรม อย่างอี้เป็นต้น ผู้ตี้ประพฤติทุจริตผิดธรรมนี่ย่อมบ่ยินดีในการหื้อตาน ฮักษาศีล เจริญเมตตาภาวนานะ จิตใจ๋นี่ก็ย่อมหยาบจ๊า สิ่งชั่วร้ายนะ สิ่งชั่วร้ายย่อมไหลเข้าไปสู่จิตใจ๋เขา ดุจน้ำไหลไปสู่ตี้ต่ำฉะนั้น นี่ คนตี้เปิ้นหยาบจ๊ากล้าคะนอง เปิ้นจะบ่กึ๊ดกิ๋นกึ๊ดตานนะลูกเนาะ เปิ้นจะบ่กึ๊ดกิ๋นกึ๊ดตานอะ ก็คือหมายความว่า อยู่ไปวันๆ นั่นก็ทำไป นั่นก็ ยามใก้จะต๋ายก็จักมีอคตินิมิตเน่อ มาหันปรากฏคล้ายๆ ภาพนะ เป๋นขุมนรกพ่อง เป๋นไฟพ่อง เอ้ยนะ เป๋นสิ่งตี้น่ากลัวพ่อง ครั้นต๋ายไปแล้วก็ย่อมไปเกิดในนรกชดใช้กรรมตี้ตนได้ทำ เมื่อเสวยผลกรรมตี้ตนทำหมดแล้ว ก็หากว่ามีเศษกรรมก็ยังเหลืออยู่นะ ก็จะได้ส่งผลให้บุคคลนั้นได้มาเกิดเป๋นเปรตอยู่ อสุรกาย อสุรกาย หรือว่าเป๋นสัตว์เดรัจฉานต่อไป เนี่ย ฉะนั้นต้านตังหลายจึงกล่าวว่า พวกตี้มีกรรมชั่วนั้นย่อมเกิดในนรกดังนี้ นี่ ต่อไปจ๋ำพวกตี้สาม นี่ มีหลายจ๋ำพวกนะลูกเน่อ จ๋ำพวกตี้สาม ก็คือพวกตี้ได้เกิดในโลกสวรรค์ นี่ พวกตี้ได้ไปเกิดในโลกสวรรค์ เกิดเป๋นเทพพ่อง เป๋นเทพบุตรพ่อง เกิดเป๋นเทพธิดาพ่อง หรือว่าเกิดเป๋นพรหมพ่องอี้นะ ต๋ามแต่ผลแห่งกรรมตี้ของตนได้ทำไว้ ผู้ตี้จะเกิดมาในโลกสวรรค์นั้นนะ จะไปเกิดในโลกสวรรค์นั้น ต้องประพฤติต๋ามเทวธรรม นี่ เทวธรรมคือหยัง ก็คือธรรมตี้ทำหื้อบุคคลนั้นเป๋นเทวดา ธรรมอันทำให้บุคคลนั้นเป๋นเทวดา สองประก๋าน นี่ สองประการก็คือหิริ ความละอายต่อบาป อายต่อการกระทำความชั่วทั้งปวง บ่ว่าจะเป๋นบาปเล็กๆ น้อยๆ ก็หื้อความรังเกียจมัน เนี่ย ดุจบุรุษผู้ที่มีความรังเกียจต่อคูถ คูถก็คือสิ่งอโสโครกต่างๆ หลีกไปเสียให้ไกลฉะนั้น เนี่ย แล้วต่อไปสอง โอตตัปปะละ โอตตัปปะนี่ก็คือความเกรงกลัวต่อบาป เกรงกลัวต่อบาปอกุศลกรรมต่างๆ ก็คือมีความกลัวต่อผลของบาปอกุศลทั้งปวง ประดุจหนึ่งบุรุษผู้มีความสะดุ้งหวาดกลัวนะ สะดุ้งหวาดกลัวต่ออสรพิษ อสรพิษนี่แปลว่าเป๋นงูอะหลวง อสรพิษนี่นะ งูนี่มันตั๋วน้อยนะ มันมีพิษในนะ บ่กล้าเข้าไปใกล้ฉะนั้นเนอะ ผู้ใดปรารถนาที่จะได้เทวสมบัติ ก็พึงปฏิบัติตามเทวธรรมทั้งสองนี่เนอะ หื้อบริบูรณ์เถิด แล้วพึงตั้งจิตอธิษฐาน หื้อได้ไปเกิดในโลกสวรรค์นั่น เนี่ย อันนี้ก็ย่อมจะสำเร็จตามความปรารถนา ผู้ที่ประพฤติตามหลักเทวธรรมนี่แล้ว เมื่อใกล้จะดับชีพเนอะ จะมีนิมิตย่อมปรากฏหื้อได้หัน เป๋นปราสาทผ่องกายนะ โอ้ ปราสาทลอยมาโมงลงโมงลง เปิ้นจะมาฮับเฮาไปสู่สวรรค์แล้วเนี่ย มีวิมานพอเสวยนะ ที่เสวยความงามนี่ หันน่ะนางเทพอัปสรกา ไปเอี้ยมมันนิมิตอยู่ตังหน้าหรอ แล้วก็เมื่อเปิ้นตายไปแล้วย่อมไปจุติในโลกสวรรค์นี่ ดังเนื้อความแห่งบทบาทคาถาที่สาม บทบาทคาถาที่สามนะลูกเนอะ สักขังสุขติโน ยันติ อันนี้แปลว่า อันนี้ก็แปลว่าสัตว์ที่ทำดีแล้วย่อมเข้าไปถึงโลกสวรรค์นะ ถึงสุคติโลกสวรรค์ดังนี้ นี่นะ อันนี้จบที่สามนะ บทที่สาม มีหลายบท บทที่สี่แล้วเนอะ จำพวกที่สี่ จำพวกที่สี่นี่ก็คือผู้ที่มีอาสวะกิเลสสิ้นแล้ว บ่มีหยังละนะ อาสวะกิเลสมีสักน้อยละนะ ก็ย่อมนิพพานเนอะ ย่อมนิพพาน กล่าวคือ ผู้ดำเนินตามอริยมรรคอันมีองค์แปดประการ สัมมาทิฏฐิ อย่างอี้เป็นต้นเนอะ ได้กระทำหื้อแจ้งซึ่งอริยสัจสี่ คือทุกข์ สมุทัย นิโรธ แล้วก็มรรค นี่ ดับอาสวะได้หมดไป ได้หื้อหมดไปจากสันดานแล้ว บ่มีเหตุ บ่มีปัจจัย บ่มีเจื้อที่จะทำหื้อเกิดอีก จึงต้องนิพพาน แน่ ต้องไปนิพพานอย่างเดียวนะ อันเป็นสุขที่ประเสริฐ บ่มีสุขใดยิ่งไปกว่า ดังพุทธภาษิตที่เปิ้นว่า นิพพานังปรมังสุขัง แน่ นิพพานเป็นสุขอย่างยิ่งเนอะ นี่ แล้วก็ผู้ที่เปิ้นได้ดับจิตตายไปแล้วเนาะ ศรัทธาญาติโยมทั้งหลาย ผู้ที่เปิ้นดับจิตตายไปแล้ว ท่านก็กล่าวไว้ว่าเป็นผู้ที่หมดโอกาสที่จะได้ทำคุณงามความดี บ่อาจฟื้นคืนชีพมาทำคุณงามความดีได้อีกนะ เพราะฉะนั้น ไปอยู่เมืองสวรรค์ก็ดี สมมติอยู่เมืองสวรรค์นะ อิ่มติ๊บหมดอะ เอ๊ะ วันนี้เนี่ย เฮ้ย มันใคร่อยากกินลาบขมๆ เหมือนกัน ก็อิ่มแล้วว่ะ เนี่ย มันอิ่มติ๊บแล้ว กึ๊ดว่าได้อิ่มแล้ว เนี่ย เพราะฉะนั้นนี่ ตราบใดที่เฮายังมีชีวิตอยู่นะ ถือว่ายังมีโอกาสที่จะได้ทำคุณงามความดี เพื่อจะได้เป็นทุนหนุนส่งให้เฮาเนี่ยไปสู่สุคตินะที่ดี หลังจากที่ลาลับดับขันธ์ไปแล้ว นะ เป้าหมายสูงสุดของชีวิต ของตางพระพุทธศาสนาก็คือการทำหื้อจิตสงบสุขนั่นเอง ปราศจากกิเลสอาสวะ บ่เวียนว่ายตายเกิดอีกนะ หลุดป๊นจากวัฏสงสาร แม้ในชาตินี้ เฮาก็บ่สามารถที่จะบรรลุธรรมชั้นสูงได้นั้นได้ ก็แต่ทำหื้อเฮาน่ะ แต่ก็ทำความดีเอาไว้เลยๆ นะ ทำดีไว้เลยๆ ย่อมเป๋นก๋านสั่งสมบารมีไว้เป๋นทุน ไว้เป๋นทุนนั้น หื้อบรรลุอันวิเศษได้นั้น ก๋านข้างหน้า เออ นะ ไว้ข้างหน้าเนาะ ศรัทธา และในขณะตี้เวียนว่ายตายเกิดอยู่ เปิ้นก็ว่าผลดีอันนั้นก็ย่อมจะส่งผลเฮาได้ปะแต่สิ่งตี้ดีเนาะ มีคติตี้สุขสบาย น่าปรารถนา ประสบแต่ความสุขวัฒนะ สถาพรต่อไป เนี่ย อิมินาปุญญกัมเมนะ อิมินาปุญญะ กตปุญเญนะ ด้วยอานุภาพแห่งบุญกุศลตี้คณะท่านเจ้าภาพทั้งหลาย ก็ศรัทธาเฮาทั้งหลายเนาะ มีตุ๊อุ้ยเป๋นเก๊า ทั้งนี้ ทั้งญาติมิตร สาธุชนทั้งหลาย รวมกันบำเพ็ญแล้วในวันนี้เนาะ จงสำเร็จเป๋นพลวปัจจัย ต๋ามเกื้อหนุนส่งเสริมหื้อตี้ผู้ตี้วายชนม์ ประสบแต่สิ่งตี้ดีนะ มีความสมบูรณ์พูนผลปรารถนา ปราศจากทุกข์โศกใดๆ ในสัมปรายภพเนาะ นี่นะ หื้อมีความสุขอยู่ในสัมปรายภพ สมดังเจตนาของท่านทั้งหลายทุกประการเทอญ นี่ โอ้ จะจบแล้ว ตุ๊ลุงได้แสดงพระธรรมเทศนา เรื่องตายแล้วจะไปไหน ก็หันว่าจะสมควรแก่กาลเวลา ก็จะขอสมมติยุติลงปงไว้เพียงเต้าอี้ เอวัง ก็มีด้วยประการฉะนี้ สาธุ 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 เอา จบไปแล้วลุงเฮ้ย จบไปแล้ว ธรรมตุ๊อุ้ย หลวงปู่ หลวงพ่อบุญปั๋น ปุญญธัมโม วัดแม่โป่ง ดอยสะเก็ดเด้อ นี่เป๋นธรรมบรรยายนะ เปิ้นเป๋นเจ้าของธรรม ฉะนั้นตุ๊ลุงจะปันปอนกั๋นเนาะ ปันปอนหื้อตุ๊อุ้ย เฮาเอาปอนตวยตุ๊อุ้ยเนาะ เอาปอนตวยกั๋นตึงหลวงตึงหลาย แล้วก็จะว่าเรื่องอื่นกั๋นต่อไป ขอตุ๊อุ้ยมีสุขภาพพลานามัยสมบูรณ์แข็งแรง ฉันข้าวลำฉันยาไปเลยๆ อยู่ก้ำจูปูจาวรพุทธศาสนาไปเหิงเมินนานเน้อ ตุ๊อุ้ย 120 120 ขวบเข้าวาสาปินแดนนั้นจุ่งจักมี สัพพีติโยวิวัจจันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว ปันปอนตึงหลวงตึงหลายเด้อเน้อ ศรัทธาญาติโยมตังหลาย หื้อได้อยู่ปราศจากทุกข์โศกโรคภัย ขอเจ็บไปหื้อมาใก้ ขอไข้จะไปหื้อมากาย อยู่ดีกินหวาน มีความสุขสำราญในจิตในใจ๋ ป๊นจากภัยไก๋จากเวรเน้อ หิมาก้าขึ้นอยู่ดีมีใจ๋เหมือนกั๋นจุผู้จุคนนั้นจุ่งจักมีเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ตุ๊ลุงก็ได้มาแสดงพระธรรมเทศนาหื้อกับศรัทธาญาติโยมได้ฟังกั๋นไปเนาะ ก็เป๋นวันจันทร์ กำเดียวตุ๊ลุงจะมีธรรมสาธโวเลยเนาะ ชั่วโมงตี้สองนี่ก็น้อมนำเอากรรมเอาธรรมนี่ อานิสงส์ก๋านบวชปิ๋นตุ๊ปิ๋นพระนี่ เหมือนกับตี้พระอาจารย์เน้นหลักเปิ้นเกยเล่าไว้ เปิ้นบรรยายไปก้าเตสน์ก้านี่หลายก้อหลายต๋น เปิ้นก็มีอานิสงส์เนาะ บวชเป๋นตุ๊เจ้ามีอานิสงส์กี่กัป เป๋นสามเณรได้กี่กัป นี่ เฮาเอาลูกเปิ้นมาบวชได้กี่กัป คือหมายความว่าเป๋นเจ้าภาพเป๋นตุ๋นเป๋นตุ๋นนะกะ เปิ้นบวชเณรภาคร้อนก็เฮามีลูกปอจายอะ เฮาก็ เวลาเปิ้นบวชเณรหมู่ก้านี่ เฮาก็ไปเป๋นเจ้าภาพตุ๋นนึ่งเอี้ย เอาผ้าไตรนึ่ง 500 ก้าเอี้ยนะ เอาตึงสุดนะ อ่ะ ปันป๋ายก็ได้เป๋นละ แล้วได้เป๋นเจ้าภาพละเนอะ หลวงเนอะ อันนี้น่ะคือความสุขตี้เฮาหาได้ ตี้ว่าเฮาได้ทำไว้นะ กับในโลกมนุษย์เฮา ก็ขอเอิ้นไปตังครูบาอาจารย์เฮาเนาะ ตี้เปิ้นฟังกั๋นอยู่ เอิ้นไปหาลุงหนานเด้อเนาะ ลุงหนานทองสุข ลุงหนานทองสุขนี่เปิ้นอยู่บ้านห้วยกานนะ ลุงหนานทองสุขนี่เกยก่อนนี่เปิ้นเป๋นสาธุเจ้า เป๋นพระครู เป๋นเจ้าคณะตำบลกั๋นดู เปิ้นอดีตเปิ้นอยู่เป๋นเจ้าวัดวัดเหล่าดู่ ตำบลหนองโยงนี่นะ อันนี้เป๋นปี้อ้ายใต้โหตุ๊ลุงเด้อ เปิ้นได้สั่งสอนตุ๊ลุงมา หื้อกำลังใจ๋ตุ๊ลุงมาตลอด เดี๋ยวนี้ก็สึกห้ำตำผ้าไปอยู่กับลูกกับหลานเนาะ ก็ยังอยู่ในจิตในใจ๋เสมอเนอะ ลุงหนานเนอะ ลุงหนานทองสุขนะ ปู้นบ้านห้วยกาน เมื่อยามเมื่อเปิ้นสาธุเจ้า เปิ้นเป๋นตุ๊เจ้าอยู่ โยมปอเปิ้นนี่ เปิ้นเสนะ เปิ้นยังนิมนต์ตุ๊ลุงอยู่นะ โอ้ คิดถึงอยู่เด้อ ลุงหนาน แล้วก็เอิ้นไปตังปี้หนานนัดโตย ปี้หนานนัดนี่เป๋นปอจารย์มัคนายก ตี้บ้าน ตี้วัดหนองเจดีย์ดู ตำบลนครเจดีย์ ปี้หนานนัดนี่ก็อดีตก็เป๋นตุ๊หลวงห้วยห้า ห้องห้าปู้นโล ห้องห้าแม่อายปู้นนะ ก็มาคุ้นเคยกับตุ๊ลุง ยังมาเป๋นหนานเนี่ย เมื่อก่อนนี่ก็บ่ใจ้ฮู้จักกั๋นเกยกั๋น แต่ไปเข้ากรรมเนี่ย เปิ้นก็ฮับส่งตุ๊เจ้านะ ปี้หนานนัดนะ โอ้ เดี๋ยวนี้เปิ้นเป๋นทากะ เปิ้นเป๋นหัวหน้า หัวหน้าก่อสร้าง ก่อสร้างห้างแป๋งนะ เป๋นผู้จารย์โดยได้หลายหอม เอิ้นไปตังอาจารย์วรากร ธีรจิตโต ด้วยเนอะ ศรีหมดเกล้า อาจารย์วรากรนี่ก็ โอ้ ก่อนนี่ก็เป๋นสหธรรมิกเปิ้นหนุ่มเลยตุ๊ลุงนะ แต่ว่าเปิ้นก็มีความฮู้นะ เรื่องพระธรรมวินัย ศาสนพิธีต่างๆ วรากร ธีรจิตโต เนี่ย หรือว่าตุ๊ปี้ตุ๋ย เปิ้นไปอยู่ตังศรีหมดเกล้า ตังลำปาง เปิ้นฝากไว้ด้วยเนาะ ศรัทธาญาติโยม ในตอนตี้สองก็มาฟังกั๋นแถมเนาะ แล้วเดี๋ยวตุ๊ลุงก็จะมีเตสน์นำ เตสน์ธรรมอานิสงส์ของก๋านบวชเป๋นสามเณรเป๋นตุ๊เจ้านะ ตั้งธรรมไว้แล้ว รอสักกำ ก็มาฟังกั๋นเนาะ เอาละ ตอนนี้ตุ๊ลุงจะพักครึ่งกั๋นเด้อ ก็เดี๋ยวก็มาว่ากั๋นในตอนตี้สอง ศรัทธาญาติโยมตังหลาย ฟังหมุนคืนไปในเน้อ ตุ๊ลุงลุกเตียวไปเตียวมา ยืดเส้นยืดสายนั่งมื้อน่ะ จิบน้ำลงคอ เดี๋ยวมาอู้กั๋นต่อเนาะ เจริญปอน ฟังได้บ่ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกนะ พักเบรกจิบน้ำจิบหนองจุ่มคอมา แล้วก็ลุกเตียวไป เตียวมาเหียหน่อยนึ่ง ก็ยืดเส้นยืดสายหนังมึนเนาะ ศรัทธา ก็มาอู้กั๋นต่อในชั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามแลงยามบ่าย ดำเนินรายก๋านโดยตุ๊ลุงยอง จัดรายก๋านอยู่บุญวัดพระธาตุดอยน้อยนี่เน่อ ก็มาในวันจันทร์เนาะ วันก๋านก็เป๋นของพระอาจ๋ารย์เน้นหลักเน่อ วันพูกนี่เปิ้นก็จะมาเข้ารายก๋าน สามเณรเอาหลักเฮานี่ก็ โอ้ย เป๋นต๋นสำรองแต๊ๆ ครูบาอาจ๋ารย์ต๋นใดบ่ได้มาก้าอย่างใดก้า เปิ้นก็บ่หื้อเวลาว่างเนาะ เสียดายเวลา น้องเจเจก็ติดต่อไป เปิ้นก็ต่อสัญญาณว่าออกรายก๋านไปนะ ตุ๊ลุงก็ติดต๋ามฟัง ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลายเนาะ ครูบาอาจ๋ารย์เปิ้นก็ตั้งอกตั้งใจ๋ บ่ว่าจะเป๋นตังเมืองฝางนี่ก็หลวงป้อพระครูสุจิตานุรักษ์ เปิ้นก็ออกทุกวัน ก็น่าฟังนะ ศรัทธาตุ๊ลุงติดต๋ามฟังตลอด ฟังรายก๋านสดของเปิ้นก็ 7 โมงเกิ่งถึง 8 โมงอะ ศรัทธา รายก๋านประทีปส่องทาง แล้วก็ต๋อนวันศุกร์ แถมวันศุกร์ก็ 2 ทุ่มถึง 4 ทุ่มนะ ก็ฟังกั๋นไป สายตังเวียงป่าเป้าก็ครูบาดอย ตุ๊ลุงดอยก้านี่ ออนไลน์หากั๋นเนาะ ครูบาศรีหมื่นก้า อาจ๋ารย์มหาเสาแก้ว ตุ๊ปีณัฐพงษ์ ท่านปลัดเขาเอี้ยนะ สายตังลำปางก็ท่านพระครูสิริธรรมบัณฑิตก้านี่ ด็อกเตอร์เนาะ ท่านมหาสมชาติก็ โอ้ หลายก้อหลายต๋นก้าเนาะ ตุ๊ปีจ้อยเขานะ ตุ๊ปีเก๋เขา ก็มาตังดอยหล่อนะ ก็มีหลายก้อหลายต๋นนะ ศรัทธาก็ฟังกั๋นไปเน่อ ฟังกั๋นไป ในรายก๋านแต่ละต๋นแต่ละองค์ เปิ้นก็ตั้งอกตั้งใจ๋มาเนาะ เอาละ ต๋อนนี้ไปเปื้อก๋านเสียเวลา ตั้งธรรมไว้แล้ว ตุ๊ลุงจะเตสน์นำเตสน์ธรรม อานิสงส์ของก๋านบวชนี่เป๋นจาใด ก็ลองฟังผ่อเน่อ ศรัทธา ตั้งอกตั้งใจ๋ฟังไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง สะ ภะคะวา สะวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อาราเม เอกัง สะมะยัง ยังมีสมยกาละคาบนึ่งไส้ ปางเมื่อพระตี้ไหว้ท่านลงยานพุงสำราญยังจอดอยู่ในยอดอารามนะ อันเศรษฐีใจ๋งามผู้ใหญ่มีนามจื้อไว้ว่าอนาถปิณฑิกัสสะมหาเศรษฐี สร้างไว้ถวายแก่พระมุนีต๋นเลิศแล้วตี้นอกเวียงแก้วสาวัตถี ยามนั้นพระมุนีต๋นปิ่นเกล้า ก็ปรารภเซิงเจ้ามหินทกุมาร หื้อเป๋นเหตุพระจึงปวัตติเตสนา ยังธรรมดวงผาเสริฐอันนี้ว่า ปิตา มาตาปิตา มิจฉาทิฏฐิกา ดังนี้เป๋นต้นนะ ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้าตั้งแต่ก่อนเก่าอดีตา ยังมีสามขาป้อแม่ลูกตุ๊กผาน ผูกเครื่องขีเป๋นมิจฉาทิฏฐิบาปเศร้า บ่มีใจ๋เจื้อคุณแก้วเจ้าตังสาม มักกะตำตังอันบ่งามอยู่ใจ๋ใจ๋ เต้ามีลูกไว้จายเดียว น้ำจะเหลียวบอกเล่าว่า มหินตะเจ้ากุมารเจ้าก็มีใจ๋บานผ่องแผ้ว มีใจ๋เจื้อนในกุณแก้วตังสามประก๋าน เต้ามีใจ๋บานใค่บวช บวชแล้วลวดบำเพ็งธรรมนะ ก็ไขกำบอกเล่าเซิ่งป้อแม่เจ้าตังสองว่า ลูกนั้นมีใจ๋ปองใค่ไปบวช ถือผนวชปปัจจา ขออนุญาตวางปล่อยหื้อลูกน้อยได้ไปบวชแด่เต๊อะ ว่าอั้นแล้วนางหน่อแก้วผู้เป๋นแม่ยังมีใจ๋ยังของแว่เป๋นมิจฉาทิฏฐิก็บ่ยินดีปงปล่อย ส่วนว่าเจ้ากุมารน้อยนั้นเล่า ก็ยืนโศกเศร้าขี้หมอง น้ำตานองบ่ขาด ข้าวน้ำก็บ่อาจจักกิน เป๋นอาจิณอยู่ใจ๋ใจ๋ นับอันได้ 7 วันก็มีหั้นแลนา ส่วนอันว่านางผู้เป๋นแม่นั้นเล่าหันลูกเต้าหมองขี้ ย้อนศรัทธามีใค่บวช แม่ก็เลยลวดกล่าวถ้อยว่า ดูราเจ้ายอดซอยสายใจ๋ กันว่าเจ้าจักใค่ไปบวชนั้น เฮาก็ต๋ามใจ๋เจ้าเต๊อะเน่อ ว่าอั้นแล้ว เจ้าหน่อแก้วว่ามหินตะกุมารก็มีใจ๋บานจมจื้น ยกมือยื่นอัญจุลี แล้วก็จ๋ากำดีตานต่อกับนางน้อยหน่อมาตาว่า ขอแม่นำปาลูกเต้าไปหาครูบาเจ้าอาจ๋ารย์ ตี้สถานอาวาสต๋ามโอกาสอันมีแด่เต๊อะ เมื่อนั้นนางผู้เป๋นแม่นั้นเล่าก็ปาหน่อเนากุมาร ไปอยู่กับครูบาอาจ๋ารย์ผู้ฉลาด หรือเจ้าอาวาสต๋นสิ้นใส ต้านเจ้าก็มีใจ๋เผื่อแผ่คุณนาแก่จาสอน ฮู้ตางลุ่มตางดอนเสียงไขว่ เอาใจ๋ใส่สอนอักขระธรรม ตังกองวินัยนำจู ขอหื้อว่าหื้อปฏิบัติต่อ อย่าขาดอย่าได้ประมาทลาสา สามเณรสิกขาอันผาเสริฐ หื้อมาบังเกิดในใจ๋กองสิ้นใส 10 สิ่ง ตังปัจจเวกขณะยิ่งอนันตา และอัจจะมายาตังสี่ จุ่งเฮียนหื้อแจ้งถี่ ทะลัดทะลองหื้อได้ หื้อฮู้ยังกองวิเศษ ตังบาลีเตสน์กองงาม ปิฎกะตังสามแถมเล่า หื้อเจ้าหน่อเนาว่าหมั่นเปียรกะตา อุตสาห์เฮียนจาใจ๋ หื้อหมั่นน้อมไหว้และภาวนา ปฏิบัติครูบาอาจ๋ารย์เจ้า หื้อหลับดึกลุกเจ๊ากระทำก๋านด้วยใจ๋บานพร่ำพร้อมนะ คือตักติวน้ำและปัดกวาดอาต๋ามขวงอาวาสและศาลา ตังกุฏิและอาสนะตี้หื้อดีงาม หื้อปฏิบัติต๋ามจาใจ๋ บ่เมินเต้าใดก็จักได้ปะปะจา ส่วนอันว่ากุมารนั้นนา หน่อเนากั๋นว่าครูบาเจ้าสอนปันก็เฮียนจุอันอันเสียงไขว่ บ่เว้นไว้อันใด บ่เมินเต้าใดนั้นเล่า ต้านครูบาเจ้าก็ผู้เป๋นอาจ๋ารย์ ก็หื้อเจ้ากุมารน้อยนาฏได้ ผู้เป๋นผู้ฉลาดกองธรรมนะ ได้กระทำก๋านบวชหื้อเจ้าได้ผนวชปปัจจาเป๋นสามเณรหน่อเนา แล้วครูบาเจ้าตนผาเสริฐ ก็ใส่น้ำอันล้ำเลิศเป๋นสี หื้อสวัสดีจื้นจอยว่าเจ้าสามเณรน้อยมหินตะบุญนา ก็มีหั้นแลนา ตี้นั้นนา ตี้นั้นไปสามเณรมหินตะบุญนา ก็บ่ละสาประมาท บ่ละขาดกองวินัย ถือศีลใสบ่เศร้า ปฏิบัติครูบาเจ้าและอาจารย์เป๋นนิจการจะใจ๋ บ่ขาดได้จุวันวัน ก็มีหั้นแลนา ตี้นี้จักวันนาจะเล่าเถิงนางหน่อเนาผู้เป๋นแม่อันตุ๊กข์นักแก่อนาถา วันนึ่งนั้นนายามเจ๊า นางหน่อเนาก็เข้าไปสู่ป่าเซาหาลัวเก็บเครื่องครัวของป่าเปื้อจักเอามาขาย กันว่านางได้หลายแล้วก็บ่จาก็รีบไหวนาคืนมา ก็มาลอดไม้เฟยหนาคุ้มใหญ่ นางนาฏไท้ก็มาหิวฮอด ก็มายั้งจอดเอาแลง นางจอมแปงยอดซอย นอนแล้วม้อยลวดหลับไปก็มีหั้นแลนา ตัสมิง ขะเณ ในขณะนั้นเล่า ยมพีบาลเจ้าตนองอาจก็มาหันนางน้อยนาฏนั้นไส้ ก็เข้ามาใก้จะถามว่า ปกติต๋ามจุวันมา มึงนางนา มึงนางนี้นาอยู่เมืองคน ได้สร้างบุญกุศลมากน้อย หรือสร้างบาปถ้อยสังจา นางจุ่งอาจจะบอกเล่าตั้งแต่เก๊าสุดปลายว่า ข้านี้บ่หมายได้สร้าง ยังบ่ได้สร้างบุญอันใด และก็ว่าอันตี้นั้นจะยมพีบาลตนองอาจก็มามัดเอานางนาฏติวกว่าจะเปาะ รีบจะป้อนนาไปตกตอด ยังนรกล่อต่ำไต่ ตี้นั้นนางนาฏไท้ก็มาเล็งแลหันยังเปลวไฟผันแดงกล้าอันใสใจ๋ว่าเปลวไฟ ก็มางามสายเหลืองเลื่อเรือง สั่งมาเหมือนผ้าเหลือง สั่งมาเหมือนผ้าเหลืองแต๊โสด ยามเมื่อลูกข้าได้บวชวันนั้นแต๊แลนอ ตี้นั้นจะยมพีบาลนะ ก็เอาหนังสือสารเหตุเจ้ามา อันหมายจื้อคนหนุ่มเฒ่าญิงจาย อันสร้างบาปหลายเอาไว้ ยามอยู่โลกใต้เมืองคน ก็ฮู้ว่านางตามนนี้เล่าสร้างบาปเศร้ากาลี เป๋นมิจฉาทิฏฐิหยาบจ๊า ก็เอาไปตกมา ก็เอาแป้นมาตบนาง ก็เอาแป้นมาตบหน้านางนาฏหื้อได้ไม้หมาดสามตี แล้วก็เอานางกาลีบาใบ้ไปสัตว์โลกตกนรกใหญ่มัวดำนะ ยามนั้นก็ยังมีดอกบัวคำ ดอกบัวคำผาเสริฐงา ดูงามเลิศเรืองลายบุบุ่นออกจากกองไฟมานั้นเล่า ใหญ่ขนาดเต้ากงเกวียนมาลับเอานา มาลับเอาแม่สามเณรน้อยนาฏ บ่หื้อได้ไม้หมาดเครื่องกา แม้นคนกายานั้นนาหนอ ก็บ่คดงอสักเส้น เหตุว่าเปลวไฟหลีกเล่น เปลวไฟ เหตุว่าเปลวไฟหลีกเว้นบ่มากายจะยมนา จะนรกตังหลายหันนาได้หันก็มาต่างอัศจรรย์แต๊เล่า จึงเอานางหนอนเนาออกจากยังนรกวิบากเร็วไว แล้วก็นำไปสู่สถานที่นั้น ยมพิบาลตนองอาจ ก็มาถามนางน้อยนาฏผู้เป๋นมิจฉาว่า กูเอาหนังสือมาอ่านเล็งผ่อ อ่านดูจูข้อความในก็เต้าว่านา หันนางไปกระตำบาปบ่ได้หาบตางดี เป๋นมิจฉาทิฏฐิหยาบจ๊า จึงเอามึงนางตกนรกไฟเปลวไฟ มึงป้อยบ่ได้เป๋นสัน มึงป้อยบ่เป๋นสันใดสักสิ่ง เป๋นนาบุญยิ่งสังจา อันว่านางมา อันว่านางสังมาแต่ได้จายามอยู่โลกลาเมืองคนนั้นจาสาอิทธิโย เมื่อนั้นอันว่านางผู้เป๋นแม่สามเณรน้อยก็ตอบถ้อยขียาว่า ตั๋วแห่งข้านี้นา แต่ก่อนยามอยู่บ่อนเมืองคนนะ บ่ได้สร้างบุญกุศลสังสักสิ่งสักหยาด ก็มาได้ประมาทลาสา เต้ามีปุตตาลูกแก้วได้อันบวชแล้วเป๋นสามเณร ถือศีลกระตำเปียรใจ ใจอยู่เวียงใหญ่สาวัตถีปู้นแลนา ต้านเหย เมื่อนั้นพระยายมราชาก็เอานางคืนมาบ่จามาสู่โลกลาเมืองคนนะ กันว่านางฮู้คิงต๋นปิ๊กฟื้นสะดุ้งตื่นจากกำฝันแล้วก็รีบเร็วปันมาคืนสู่ยังตี้อยู่เกหา ก็กล่าวกับปุตตาหน่อเนาว่า หื้อฮู้เก๊าความในอันต๋นได้ไปนั้นโสด ได้ไปตกนรกโหดอเวจีนั้นแลนา ส่วนอันว่าเจ้ามหินทะสามเณรน้อยก็กึ๊ดคาค้อยในใจ๋ ว่ากูถ้าลงศีลใสสมณเพศก็มีคุณวิเศษแต๊โสดได้ผายโผดแม่บุญนา กูนี่นาฮู้แล้วควรจักโผดป้อแก้วแถมหน หื้อได้ป๊นกำทาลนอ่าวไหม้ เปื้อหื้อได้เจยบานอยู่บ่ปอนนาน เนิ่นจาบุญแก่กาต่อตามมา ก็ได้เถิงอุปัชฌาย์กรรมมา เป๋นเจ้าภิกขุเจ้า ถ้าลงศีลใสบ่เศร้าจ้อยโจทย์ยัง เจ้าก็ได้กึ๊ดโผดญาติกา คือถือเอาวิปัสสนาไปใจ๋ใจ๋ โดยใจ๋แผ่ใฝ่ยินดี เรียนปิฎกะมีสามสิ่ง เรียนบาลียิ่งสุดปาย กองวัตรหลายจุข้อก็ปฏิบัติต่อจูหนุนมา มีพุทธคุณเป๋นเก๊า พระธรรมคุณเล่าว่าเป๋นสอง สังฆคุณป่องดวงบาน และทวัตติงสาการุณใหญ่ มีเกสาโลมาใฝ่ก็งาม เมตตาภาวนาต๋ามจะใจ๋ เปื้อหื้อได้เจยบานบ่ปอนนานแต๊เล่า ป้อแม่เจ้าตังสองขา กำปามาจุจอดก็ได้ม้วยมอดวำวาย ก็ได้กลับก๋ายไปเกิดเป๋นเปรต ได้รับทุกขเวทเวทนา ก็ไปแสวงหาลูกเต้า ก็ได้ปบมาจวบปบเจ้าภิกขุต๋นเป๋นลูก จึงจ๋าผูกกำไป ว่าดูราสายใจ๋เหยลูกเต้า บัดนี้กรรมอันเก่าสร้างไว้มาเลยไล่ลาวี หื้อได้ยาเครื่องขี้เป๋นเปรต ได้ทุกขเวทเวทนา ส่วนอันว่าเจ้าภิกขุบุญนาผู้เป๋นลูกก็มีเมตตาผูกต๋ามธรรม หื้อป้อแม่ต๋น หื้อต๋นป้อแม่ป๊นจากกรรมอันเป๋นเปรต ออกจากเขตเครื่องขี้กั๋นละไว้ตรีแจ้งแล้ว เจ้าว่าภิกขุเจ้าต๋นแก้วว่าผู้มีศีลอาจ ก็ไปบิณฑบาตต๋ามกองปราชญ์เจ้าว่า เจ้าก็เอาข้าวและน้ำอันเต็มไปด้วย พร่ำพร้อมมาปิณฑบาต ก็มาถวายครูบาใส่บาตร แล้วก็มาหลั่งน้ำหยาดอุทิศแผ่ผลไปหายังสองตนป้อแม่ อันบุญนานานั้นก็แผ่ไปรอดปาเอาสองยอดบุญนาได้ไปเกิดเป็นเตวบุตราเตวดาตนผาเสริฐอยู่วิมานคำเลิศโขงสวรรค์ ก็มีหั้นแลนา ตี้นี้จักว่าจักจ่าด้วยอานิสงส์แห่งการบวชก่อนแล จาตาโลเม อนันตปุคคลา ดูรา มหาอนันตเถรปุคคละผู้ใดได้มีใจ๋ใสแก่กล้า ได้หื้อข้าใจ๊ญิงจายออกไปบวชเป็นสามเณร ก็จักได้อานิสงส์สี่กัป ถ้าบวชเป็นเจ้าภิกขุอามีอานิสงส์แปดกัป กันว่าได้เป็น กันได้หื้อลูกจายแห่งตนไปบวชเป็นสามเณร ก็จักได้อานิสงส์แปดกัป กันบวชเป็นเจ้าภิกขุสังสงฆ์ ก็จักได้อานิสงส์ 16 กัป กันญิงผู้ใดหื้อสามีกาออกไปบวชเป็นสามเณร จักได้อานิสงส์ 32 กัป กันว่าอนุญาตไปบวชเป็นเจ้าภิกขุสงฆ์ จักได้อานิสงส์ 64 กัป กว่ากันแล้วว่าปุคคละผู้ใดมีใจ๋ใสศรัทธาออกบวชด้วยตนเอง ก็จักมีอานิสงส์มากนัก บ่อาจจักนาสังขยาได้แล ตี้นี้จักจ๋าโดยกัปก่อนแล อันว่ากัปนึ่งนั้นนาจักอุปมาเป๋นดั่งดอยสูง ได้ปัญโยจนะหลวงกว้างก็เสมอกั๋นติสะตังสี่ กันว่า 100 ปีติ๊บไหน เตวดาก็เอาผ้าอันอ่อนสุขุมานมากวาดลวดเสียเตื้อนึ่ง เมื่อได้หินก้อนนั้นค่อมเปียงเต้าแผ่นดินอันนั้นแหละ ได้จื้อว่ากัปนั้นนาแล ส่วนอันว่าเจ้ามหินทกุมารภิกขุเถร ก็บำเพ็ญปารมีธรรมไปบ่ขาด บ่ได้ประมาทลาสา ก็ได้เถิงอรหันตวิเศษ ดับยังกิเลสภัยมาร ก็มีโดยประการดังกล่าวมานี้แลนา ปัปปะจะอานิสังสานิติตากิยา อันกล่าวยังธรรมอานิสงส์แห่งการบวช ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบลงไป ศรัทธาญาติโยมตังหลาย ธรรมอานิสงส์บวชเน่อนี่นะ มีกี่กัปกี่กัป เปิ้นตึงบอกไว้ในธรรมเนาะ กำว่ากัปนี่มันจะเหมาะกับไฟแช่ เปิ้นเปรียบเหมือนบ่าหินก้อนนึ่ง สูงก็ได้ปันวา กว้างก็ได้ปันวา ว่าโด 100 ปีติ๊บไหน เตวดาเอาผ้าบางๆ อย่างผ้าใยโบนี่ เอามาลวาดด้วยกำว่า ถ้าหลาบได้หินก้อนนั้นมันค่อมมันเปงไป ว่ามอกหน้าแผ่นดินเนี่ยนะ ได้จื้อว่ากัปนะ โอ้ แจ่มให้มันดีนะหลวงเน่อ แต่เปิ้นมีบวชตุ๊เป๊กพระตี้ไหนก็ไปฮอมไปเลย ถือว่าเฮาเป๋นเจ้าภาพแล้วนะ การบวชเป๋นตุ๊เป๋นเจ้านี่เปิ้นก็มาศึกษาฮ่ำเฮนเนาะ พระธรรมวินัย พุทธประวัติของพระพุทธเจ้า ศึกษาฮ่ำเฮน บางต๋นบางองค์นี่ ศรัทธาเปิ้นเฮนนะ สวดโจโกฮ้องจบหมดอะ บางต๋นบางองค์นี่ เปิ้นก็สวดปาฏิโมกข์นี่ ปุตโต ศรัทธาอันสวดปาฏิโมกข์นะ ตุ๊ลุงนั่งฟังได้นะ ปอเจ็บแอว ปอใค่หลับนะ เปิ้นนี่หลับต๋าว่าไปแล้ว โอ้โธ่ อันนี้นี่ทรงปาฏิโมกข์ อันเนี้ย เหลือเฮาเนี่ย กุศลธรรมานี่จะหลงอยู่นี่ อันนี้พระทรงปาฏิโมกข์ ตี้ว่านี่ก็สวดปาฏิโมกข์กั๋นตี้โบสถ์ของวัดดงป่าหวาย ตุ๊หนุ่มตุ๊น้อยก็ได้นะ อัน 4 วรรษาก็ได้นี่ อายุ 24 ปี๋อะ เปิ้นอยู่ตี้วัดพระธาตุเจ้าสะหลีจอมตองเนี่ย เปิ้นมาสวดปาฏิโมกข์อะ โอ้ เป๋นพระเอกได้ นั่งอยู่บุญอาจ แตนธรรมาสน์ก็สวดไปมา แต่เปิ้นก็มีตั๋วทานด้วยนะ ผิดตี้ไหนเปิ้นก็บอกเหมือนกั๋นน่ะ ต๋นตั๋วทานเปิ้นมีเนาะ บางพ่องเปิ้นก็บวชมาก็ศึกษาไปตังอัฏฐบาลี เฮนบาลี เป๋นประโยค เป๋นธรรม เป๋นอันนี้กะ เป๋นมหาปริญญาประโยค 1 2 3 4 ไป จ๋นเถิง 9 ประโยคนะ ศรัทธา ประโยค 9 นี่ ตางอัน เขตอำเภอดอยหล่อนี่มีสองก้อสองตุ๋นกั๋นเน่อ ซึ่งก็มีตี้วัดคันธาวาสทุ่งปุย อาจารย์ท่านพระมหาชาญชัยธรรมเมธี อันนี้เปิ้นก็จบปริญญาธรรม 9 ประโยคเน่อ ศรัทธา สอนบาลีอยู่เถิงวันนี้นะ แล้วก็ตี้วัดหนองลั่ว อาจารย์ท่านพระมหาพงศกรปู่สวน นามสกุลเปิ้นน่ะ ฉายาเปิ้นลืมหมดละ ท่านพระมหาดุลนี่ก็ประโยค 9 นะ อันนี้ปดต้นนาคหลวงซ้ำนะ เป๋นประโยค 9 แต่มาเป๋นสามเณรนะเนาะ เดี๋ยวเปิ้นก็เป๋นตุ๊เจ้านะ อันนี้ถ้าว่าอยู่วัดหลวงนี่เจ้าคุณน่ะเป๋นตี้มาเน่อ จะได้เป๋นเจ้าคุณ ก็เขาก็ถามตุ๊ลุงว่า ตุ๊ได้แล้วเอิมหา เออ ก็ได้แล้วนี่ ประโยคหยัง ก็มหากรุณิโก หรือว่ามหาวินบาก อันนี้ก็อู้หลิ้นกั๋นไปเนาะ ศรัทธา ก็เป๋นธรรมอานิสงส์ก๋านบวชสามเณรแล้วก็ตุ๊เจ้านะ โอ้ อันนี้ การแต่อธิบายก็ยาวเหมือนกั๋นเน่อ บุคคลทั้งสามนี่นะ ตึงป้อแม่ลูกเนี่ยเนาะ ศรัทธา เอาให้อีกก่อนนะ ศรัทธา ต่อไปมันสางแหนมตุ๊ ก็ตุ๊ลุงก็จะเล่าอันนี้ดำกำ เล่าในความไม่ประมาททั้งปวง มันเป๋นหยัง เดี๋ยวก่อนจะถึงประมาทนี่ เอานี่ก่อน ศรัทธาญาติโยมเฮา เอานิทานธรรมมาสักเรื่องก่อนเน่อ ศรัทธาเน่อ นิทานธรรมมาสักเรื่องก่อน เวลาตุ๊ลุงก็ตึงหลายอยู่ดูเนาะ ศรัทธา อันนี้ก็ความเตียงหมั่นเหมือนกั๋นเน่อ ศรัทธาเน่อ ความเตียงหมั่นเหมือนกั๋น ความเตียงหมั่น ความไม่เที่ยง เปิ้นว่า อนุโสจิยชาดก อันนี้ความไม่เที่ยง ก็ ณ เชตวันวิหารเน่อ ก็มีครอบครัวของกะตุมพีผู้หนึ่ง เอาแต่โศกเศร้าตี้ภรรยาเปิ้นต๋ายไป ก็บ่เป๋นอันทำมาหากิ๋น ทำหื้ออันเสียก๋านเสียงาน พระพุทธเจ้าก็เลยจึงตรัสชาดกเหล่านี้เปื้อสอนหื้อฮู้จักก๋านปล่อยวาง ความว่า ในอดีตนี่พระตถาคตของเฮานี่เสวยพระชาติเกิดมาในตระกูลพราหมณ์เน่อ เป๋นผู้ตี้มั่งคั่งด้วยข้าวของเงินทองสมบัติพัสถาน ครั้นเมื่อเจริญวัยใหญ่หน้ากาบานมาแล้ว ก็ปรากฏว่าปรารถนาใค่ออกบวชว่าหั้น เปิ้นได้ฟังธรรมเจ้านะก้า อานิสงส์บวช ก็เกิดว่าใค่บวชได้เน่อ ไปบอกป้อบอกแม่ แต่ว่าป้อแม่มารดาบิดานั้นบ่หันตวยเน่อ บ่หันตวยแต๊ๆ แล้วก็เปื้อว่าจะหื้อลูกเนี่ยนะ ผ่อคอยดูแลทรัพย์สมบัติมรดกตกทอดต่อไปตังหน้านะ นี่นะ เปิ้นก็ ป้อแม่ก็เลยจึงหาสตรีงาม ตี้หน้าต๋างดงาม มาเป๋นคู่ข้างเต็มคิงเนี่ย มาแต่งงมแต่งงานด้วยกั๋นเนาะ นางนี้ก็มีจื้อว่าสัมมิละหาสินี สัมมิละหาสินีนะ จื้อเปิ้นนะ แต่งงานมาเป๋นภรรยากั๋น แต่สองคนนี่ก็บ่ยุ่งเกี่ยวกั๋นในกามเน่อ เปิ้นว่า เปิ้นนั้น เปิ้นลุ่ม ป้อแม่เอามาแต่งงาน เปิ้นลุ่มเลิกในก๋านตี้จะออกบวชด้วยกะ แต่ว่านางสัมมิละนี่ก็เป๋นผู้ตี้บ่ปรารถนาในกามคุณเช่นกั๋น นี่ เมื่อว่ามารดาบิดาของมานพนะ นั้นได้เสี้ยงจีวิตลงไป โอ้ ทั้งสองก็จึงออกบวชอะ จึงปากั๋นออกบวช เสียสละอันเข้าของเงินทองนั้นไป แล้วก็ขั้นนั่ง ข้างหนึ่งเนี่ย ทั้งสองตึงอันดาบสก็ดี แล้วก็นางภิก ตี้เปิ้นบวชนะ ก็ไปบิณฑบาตว่าในเมืองปาราณสี ทั้งสองนั้นไปบิณฑบาตตี้เมืองปาราณสี นางสัมมาลิดาบสนั้นเปิ้นกิ๋นอาหารพิษว่าบ่ถูกกับโรคของตั๋วเก่า อาเจียนออกมาเป๋นโลหิตแล้วก็ได้สิ้นจีวิตลง สิ้นใจ๋ลง ไปต๋ายเหียอันหน้าประตูเมืองหั้นว่า จาวบ้านจาวเมืองก็ปากั๋นโศกเศร้าสลดใจ๋ เอาแต่ร้องไห้พิไรรำพัน เป๋นตี้อินดูแต๊น้อ อี้เนาะ อินดูแม่ชีนั่นน่ะเนาะ ตี้เปิ้นบวชนั่นน่ะ ครั้นว่าดาบส พระดาบสนั้นตี้มาตวยกั๋นเนี่ย เปิ้นมาหันใส่ก็บ่โศกเศร้าเหงาหมองหยังแต่อย่างใด ก็กลับบริโภคอาหารเป๋นปกตินะ ทำหื้อจาวบ้านจาวเมืองก็ติเตียนนินตาไปต่างๆ นานา อย่าว่าบ่โศกเศร้าเสียใจ๋หยัง เยี่ยมพิไรรำพัน หัน เนี่ย เปิ้นเสียแก่ชีวิตไปอะ แล้วนี่ยังกิ๋นข้าวอยู่นี่นะ พระดาบสนั้นก็จึงกล่าวหื้อกับศรัทธาจาวบ้านว่า ศรัทธาเจ้าตังหลายเอ๋ย สังขารนี่เป๋นสิ่งตี้บ่เตี้ยงแต๊แน่นอนเน่อ มันเกิดมันมีดับ มันเป๋นธรรมดาของโลก แม้แต่ตั๋วเฮาตังหลาย ท่านตังหลายก็จะต้องเป๋นในลักษณะแบบเนี้ย ไตรลักษณะ มีอนิจจัง ทุกขัง อนัตตา เกิดแก่เจ็บต๋าย นั่นเป๋นเรื่องของธรรมดา ฉะนั้น ท่านตังหลายจะไปโศกเศร้าเรื่องก๋านจากไปเลย เพราะมันมีประโยชน์นะอันใด นอกจากว่าเฮาจะได้มาทำบุญอุทิศไปหา หื้อเปิ้นได้รับส่วนบุญส่วนกุศลเน่อนะ จาวบ้านจาวเมืองก็คลายความเศร้าโศกเสียใจ๋ว่า เลยก็กระจัดก๋านส่งสการตานขาบกั๋นนี่นะ ในกาลต่อมานางสัมมาลิกะ สัมมิละ สัมมิละเน่อ ก็คือนางพระนางยโสธรานั่นเองในกาลบัดนี้ ส่วนพราหมณ์มานพนะ ส่วนมานพพราหมณ์นั้นก็คือองค์พระตถาคต ข้อคิดเรื่องนี้เปิ้นก็บอกว่า ก๋านร้องไห้ฟูมฟายกับสิ่งตี้สูญเสียไปแล้ว บ่เกิดประโยชน์อันใดเน่อ นี่ สิ่งตี้จะเกิดประโยชน์ก็กึ๊ดกิ๋นกึ๊ดตาน ทักษิณานุปทาน ทำบุญตานไปหื้อเปิ้นนี่นะ จะเกิดประโยชน์กว่า จบลงไปซะละ เป๋นนิทานก้อมเน่อ มาเล่าสู่จู้กั๋นฟังนะ นิทานก้อม อันนี้ก็แถมเรื่องนึ่ง ศรัทธาญาติโยมตังหลาย ก็เอามาเล่าสู่จู้กั๋นฟัง ในรายก๋านสารธรรม ยามแลงยามบ่ายเนาะ ศรัทธา ก็สะเต๊ตุ๊ลุงก็น้อมนำเอาหาน้อยนี่น้อย เอามาเล่าสู่จู้กั๋นฟังไป ความบ่ประมาทพ่องเน่อ ศรัทธา ความบ่ประมาทก้า ตี้เปิ้นมาในเน็ตพ่องก้านี่นะเนาะ เอามาเล่าสู่จู้กั๋นฟัง อันนี้แถมกำนึ่งก็เปิ้นก็บอกว่าความบ่ประมาทขาดสติ ก็มีหลายอย่างนะ เปิ้นว่าองค์พระพุทธเจ้านะ องค์พระตถาคต องค์พระสัมมาสัมพุทธเจ้า เปิ้นก่อนตี้จะดับขันธ์ปรินิพพาน เปิ้นก็ตรัสสั่งสอนไว้ว่าจงอย่าประมาท ก็คืออย่าประมาทในชีวิตว่าจะยืนยาว นี่ ศรัทธาญาติโยม อย่าไปประมาทชีวิตว่าจะยืนยาวนี่นะ แต่ว่านี่ตุ๊ลุงก็ได้ฟังอาจารย์ พระอาจารย์เน้นหลักเปิ้นอู้เถิงเรื่องดารานักร้องราชาเพลงพูดนะ ปอเพลิน พรหมแดนเนี่ยดู เปิ้นฮ้องเพลงเฮาเนี่ย เฮาจัดหลายนะ เจ้าตุ๊ลุงก็เปิดเนาะ เพลงหลายๆ เพลง เพลงอู้ เพลงหยังต่างๆ นะ หรือว่าเป๋นเพลงของพระอานนท์ก้านะ ตะวันคอยเคลื่อนก้าหมดเนี่ย แม่นหมดอะนะ เอาตี้ฮู้จักกั๋นแต๊ๆ ก็คือชมทุ่งก้านี่ ข่าวสดๆ ก้านี่เนาะ เพลงก่อนนะ โอ้ สร้างความบันเทิงมาแต่เมื่อแต่ไหม โอ้ ตุ๊ลุงเป๋นละอ่อนนะ นางก่อนนี่หนังวิกมาฉาย เปิ้นเปิดเพลงอย่าลืมเมืองไทยอะ แล้วก็สระเอ งออี นอเงินนั่นนะ โธ่ สมัยตุ๊ลุงเป๋นอาน้อยแล้วนะเนี่ย เปิ้นอายุ 85 ปี๋ด้วยกั๋นเนาะ เปิ้นเสี้ยงบุญไป อันนี้เปิ้นเสี้ยงอายุขัยแต๊ๆ เนาะ พ่อเพลิน พรหมแดนนะ เปิ้นสร้างความบันเทิงหื้อเฮาหลายอย่าง ฮ้องเพลงหลายอย่างเนาะ ตาแปะฝันบองก้านี่ ตี้เปิ้นเพลงตลกนี่นะ เนี่ย เพราะว่า อย่าประมาทในวัย ในชีวิตของเราจะยืนยาว และแถมนักร้องนั้นเราก็หันนะ อันออกในเฟซในไลน์นะ ตี้เปิ้นฮ้องผลงานเพลงลาสาวแม่กลองเนี่ย พนม นพพรน่ะ อันนี้อายุเต้าหื้อหมดเด้อ ก็ได้เสี้ยงชีวิตไป เอื้อศรัทธาเนาะ เฮาจะโด่งดังหรือว่าจะเด่นดีตังใดก็ตาม เถิงคราวก็ไปเหมือนกั๋นหมดอะ อย่างเงี้ยเนาะ แล้วก็อย่าประมาทในวัยว่ายังจะหนุ่มจะสาวอยู่แหมเมินอยู่นะ อันนี้ก็เปิ้นบ่หื้อประมาท โอ้ เฮายังหนุ่มยังสาวอยู่ โดมต๋ายง่ายด้วยแหละ ไอ้นะ อยู่แหมเมินอยู่ ไอ้นะ อันนี้หมายความว่าเฮาประมาทแล้ว แล้วอย่าประมาทในสุขภาพว่ายังแข็งแรงอยู่นะ ปวดโต้กิ๋นข้าวลำกิ๋นน้ำลุง ร่างกายสุขภาพแข็งแรงอยู่ ไอ้นะ อันนี้ก็ตั้งอยู่ในความประมาทในสุขภาพแท้เหมาะนะ นี่นะศรัทธา แล้วก็อย่าประมาทในเวลาว่ายังเหลือมากเกินจะกล่าวนะ ยังเหลือ ในเวลา เวลายังเหลือหลายอยู่นะ ยังเหลือ เปิ้นว่าหยังก็ 20,000 วันเนี่ย อาจารย์พระครูสุเมธเขาว่าน่ะ 20,000 30,000 วันนี่กั๋นเนาะ อู้เถิงเป๋นวันนี่นะ อย่าไปประมาทเน้อ เวลานี่นะ แล้วก็อย่าประมาทในธรรมะ นี่ อันนี้ก็สำคัญเน้อ อย่าประมาทในธรรมะ แล้วก็บุญกุศลว่า โอ้ เอาไว้หั้นก่อน เรื่องกิ๋น เรื่องตาน เรื่องทำบุญนะ เอาไว้หั้นก่อน เอาไว้หั้นก่อน บ่ตานเตอ บ่ตานเตอนี่นะ โอ้ เปิ้นเซาะหาปลาไทยย่างกั๋น เซาะหาข้าวห่อ ก็เซาะว่าหากิ๋นไปก่อนนี่นะ เอาไว้หั้นก่อน เอาไว้หั้นก่อนนี่นะ โอ้ ปรากฏว่า เวลามันบุบปับมาเนี่ย มันเต้นหยังสักกำ บ่ได้สร้างคุณงามความดี บ่ได้สร้างปลาไทยย่าง มีข้าวห่อกับเปิ้นสักกำนี่นะ เดินทางไก๋เดี๋ยวนี้ เฮาเก็บหยังไว้พ่องนี่นะเนาะ เปิ้นว่า ไผก็ต๋ามตี้ตั้งตนอยู่ในความไม่ประมาทนี่นะ คนนั้นก็คือได้จื้อว่าเป็นผู้ที่ใช้ชีวิตอย่างคุ้มค่าที่สุด นี่ ห้ามประมาทเนี่ยนะหลวง คุ้มค่าที่สุดอะ ส่วนไผก็ต๋ามตี้ประมาท พระพุทธเจ้าเปิ้นตรัสว่า เป็นคนที่ตายไปแล้วครึ่งตัว ดู อี้นะ ศรัทธาไปประมาทเด้อ คำถามสำคัญที่สุด เปิ้นถามเนอะ เปิ้นถามเฮานะ ตี้เฮาจะถามตัวเองนะ ก่อนตี้เฮาจะลาลับจากโลกนี้ไป ก็คือ ท่านได้เตรียมตัวหื้อพร้อมต่อการจากลาโลกนี้ไปแล้วหรือยัง แน่ เกียมพร้อมแล้วเหรอ เกียมปลาไทยย่างแล้วเหรอ เกียมข้าวห่อแล้วเหรอ เกียมแคแล้ว แคก็คือต๋ามแคสองมากาหนตางไปตังหน้าเนาะ เฮามาโตเปล่าแล้วเฮาก็จะต้องไปโตเปล่า แล้วเฮาเอาหยังไปบ่ได้สักอย่างเลย ตายไปไหน ตายแล้วจะไปไหน ว่าเปิ้นว่า อย่างธรรมเจ้าเนี่ยกะ ตายแล้วเฮาจะไปไหน ว่าคนตี้เกิดมา เฮาเกิดมาทำไม เกิดมาแล้วทำบุญไหม สร้างบุญไหม นะ จงอย่าประมาทในชีวิตเลย นี่ สัพพะทานัง ธัมมะทานัง ชินาติ การหื้อธรรมเป็นตานชนะการให้ทั้งปวง นี่ จบลงไปซะนะ อันนี้ก็เป็นข้อคิดมาในธรรมเด้อ ศรัทธาญาติโยมทั้งหลาย ก็คอยฟังกันไป มีธรรมบทหนึ่งเปิ้นก็บอกว่า มีธรรมบทหนึ่งเปิ้นก็บอกว่า ศรัทธา ตุ๊ลุงก็ เอ๊ะ นี่ชักเตยก็ค้นคว้าเอาในนี่พ่อง เอาในมันไปไหนเนาะ มันเป็นการต่ออายุอู้ ตุ๊ลุง เตยลุงมันมีหยังก็บ่โทษ หมดเฝ้าแล้วก็ไอ้อะ เออ ตุ๊หมดเฝ้าแล้วก็ไอ้เนี่ย มันหมดเฝ้าแล้ว มันจะว่าได้ อันนี้เปิ้นก็ศรัทธา เฮากินเฮาตานหยังก็กรวดน้ำไว้นะลุงเด้อ กรวดน้ำก็คือหยาดน้ำให้แผ่เมตตา หื้อเจ้ากรรมนายเวร หื้อสัมภสัตว์ตังหลาย ตี้เปิ้นลุ่มหายตายจากไปอี้นะ เสาะหาบ่ปะเฮ้ย ตี้ว่าจะเอาธรรมบทนั่น อ่ะ เอาอันนี้ก่อน อันนี้ก็คือทิศที่ 11 มาเล่าสู่จูกันฟัง ศรัทธาญาติโยม ได้ติ๊กไว้แล้วนะ ก็เป็นกำมนต์กำงานกำอู้กำจ๋านั่นแล้ว ศรัทธา หื้อศรัทธาได้ฟังกันไปนะ ศรัทธาได้ฟังกันไป ตั้งแต่นี้ไปเนาะ เปิ้นก็บอกว่า การตักน้ำใส่ อันนี้เอาแล้วก็เนี่ยเนาะ มันติ๊กไว้แล้ว ศรัทธาญาติโยมเอ๋ย มันติ๊กไว้แล้ว คือหมายความว่า ได้กึ๊ดพอแล้ว สัตว์ทั้งหลายนี่ ศรัทธา ในโลกนี้ย่อมบ่เต็งแต๊แน่นอน ก็แต๊ก็แป๊บๆ เต็งแต๊แน่นอน คนเฮาเกิดมาแล้วก็ใหญ่หน้ากาบ้านมานะ แล้วก็ลุ่มหายตายจากกันไป สิ่งทั้งหลายในโลกนี้บ่เต็งแต๊แน่นอน ถ้าเข้าใจ๋ว่าหยังเต็ง อันหยังเต็งสักอย่างเดียวเลยนะ จะเดือดร้อน อันหยังจะเต็งสักอย่างเดียวจะเดือดร้อน สิ่งตี้ยังบ่แตกนั้นแลกำลังแตกเนี่ย สิ่งตี้ยังบ่ดับนั้นแลก็คือกำลังดับ สังขารนั้นหมายถึงการยึดไว้บ่ได้นะ ยึดไว้บ่ได้นะ ยึดไว้นักยิ่งก่อหื้อเกิดความตุ๊กข์เข็ญใหญ่นะ ตุ๊กข์เข็ญใหญ่ จะต้องคร่ำครวญหวนหื้อมีสิ่งนั้นแปรปรวนเปลี่ยนแปลงไปนะ หื้อสิ่งนั้นแปรปรวนเปลี่ยนแปลงไป ทุกข์ยากใดๆ ล้วนเกิดจากความยึดมั่นถือมั่นทั้งนั้น การยึดมั่นในสังขารก็ต้องแตกดับนะ การยึดมั่นในของฮัก แต่ก็พลัดพรากจากกันไป การยึดมั่นในชีวิตก็จะต้องสูญสิ้นนะ สิ้นสูญกันไป การยึดมั่นในสมบัติภัสถานก็จะต้องทิ้งไว้ในโลกนี้ มาเอาไปโดยก็บ่ได้ การยึดมั่นในการกระทำก็คือฝืนสัจจะความจริง บัณฑิตเปิ้นจี้แจ้ง เปิ้นฮู้แจ้งว่าสัจธรรมย่อมขวนขวายปล่อยวางเด้อ ศรัทธา ปล่อยวาง ยึดหนักก็ตุ๊กข์หนัก ปล่อยวางนั้นก็จะดีกว่าจะเบา แบกก็หนัก วางก็เบา จงอย่ายึดมั่นเนี่ย คือหื้ออยู่สบายสบาย จบลงไป ศรัทธา อ้าว ตอนนี้ไปตุ๊ลุงขอประกาศข่าวสารงานบุญสักหน่อยก่อนเด้อ ศรัทธาเด้อ เกี่ยวกับเฮาไปตานตุงตานเตนก้าเอ้ยนะเนาะ แล้วก็วันที่ 23 24 25 นี่ เฮาก็จะไปตานเตนที่จังหวัดนครพนมโดยกันเด้อ จังหวัดนครพนมกับภาคอีสานนะ ศรัทธา ก็ไปร่วมทำบุญกินตานด้วยกัน ในวันที่ 23 24 25 ไปกิ๋นไปตานตวยกั๋น และอันนี้ประกาศข่าวสารงานบุญเกี่ยวกับวันแม่เน่อ ศรัทธา วันแม่ปี๋นี้เปิ้นก็จัดกั๋นเน่อ ก็คือต๋ามกู้ปี๋นะ ก็เฮามีผ้าป่าวันแม่ วันแม่แห่งชาติ ซึ่งก็ก่อนนี้ก็ตานใผตานมันไป แล้วเดี๋ยวนี้เปิ้นก็เป๋นกิจจะลักษณะ เปิ้นจะมีก๋านตานผ้าป่า แล้วจะมีฟังเตสน์ตวย มีฟังเตสน์ฟังธรรมตวยเนาะ ศรัทธาญาติโยมตังหลาย นี่ก็จะอ่านไปต๋ามเนี่ยเนาะ อาจารย์พระครูอภิวัฒนวิกรม เปิ้นก็ส่งเฟซส่งไลน์มานะ ก็วันแม่แห่งชาตินะ ก็คือพระบรมราชินีนาถพันปีหลวง ซึ่งก็ 12 สิงหาเนาะ 12 สิงหาคม 2567 ซึ่งก็จะมีก๋านทอดผ้าป่าของคณะสงฆ์ในอำเภอดอย ตึงอำเภอเลยเนาะ ตึงอำเภอทุกวัดเนาะ เฮาจะทอดผ้าป่ากั๋น ณ ตี้วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ในวันตี้ 16 สิงหา 12 นะ สุมาเด้อ โอ้ ยังกังบ่มัน ตั๋วหนังสือมันน้อยซะนะ ตุ๊ลุงต้องเอาแว่นขยายเบอร์ 300 กั๋นนะ เบอร์นี่นะ ต้องขยาย วันตี้ 12 สิงหา ในเวลาบ่าย 3 13 นาฬิกานะ คือบ่ายโมงเนาะ ก็มอกเวลามอกเต็งกึ่ง 12 นาฬิกา 30 นาที นี่ก็คณะสงฆ์ ข้าราชการ กำนัน ผู้ใหญ่บ้าน องค์กรปกครองส่วนท้องถิ่น แล้วก็ศรัทธาประชาชนตังหลายก็เริ่มเข้าสู่สถานที่เนาะ สถานที่ประกอบพิธี เวลา 13.00 น. ก็จะเริ่มประกอบพิธีเนาะ นะ โดยได้รับเกียรติจากท่านพิชัย เลิศพงษ์อดิศร เปิ้นเป๋นท่านนายกองค์การบริหารส่วนจังหวัดเชียงใหม่ จะได้มาเป๋นประธานในการจุดเทียนธูปบูชาพระรัตนตรัย ต่อจากหั้นก็จะได้ไหว้พระสมาทานศีล หลับศีลกั๋น และตอนนั้นมาก็หมายมีท่านนายอำเภอมานิต ไหวไวเนาะ ท่านนายอำเภอดอยหล่อ ซึ่งก็จะได้เปิดเครื่องสักการะนะ เปิดกรวยเครื่องสักการะต่อหน้าพระพักตร์ พระฉายาลักษณ์เนาะ พระฉายาลักษณ์ แล้วก็ทุกคนก็ยืนขึ้น นี่นะ รายละเอียดเปิ้นนะ ประธานในพิธีก็จะจุดเทียนส่องธรรมนะ มัคคนายกก็จะได้อาราธนาธรรม ฟังพระธรรมเทศนาแถมหนึ่งกัณฑ์เนาะ แล้วก็แสดงธรรมหรือว่าเตสน์ธรรมจบลงเรียบร้อย ก็ท่านนายอำเภอมานิต ไหวไว ท่านนายอำเภอดอยหล่อก็จะได้เข้าประเคนกัณฑ์เตสน์นะ และจะได้เข้าประเคนกัณฑ์เทศน์ แล้วก็ตอนนั้นมาก็จะมีพิธี รับปอนกั๋นเรียบร้อยก็จะมีพิธี จะเจริญพระพุทธมนต์กั๋น ศรัทธาญาติโยมตังหลายนะ พระสงฆ์ท่านนั้นก็จะได้เจริญพระพุทธมนต์ เฉลิมพระชนมพรรษา สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีนะ พันปีหลวง โอ้โห ผิดๆ ถูกๆ สมัยนะหลวงเนาะ ซึ่งก็สมเด็จพระนางเจ้าสิริกิติ์เนี่ย ปวดโตเปิ้นพระชนมายุ 92 พรรษาแล้วนะหลวงเนาะ 92 พรรษานะ ศรัทธานะ แล้วก็จะได้เจิญผู้แทนหน่วยงานข้าราชการต่างๆ กำนัน ผู้ใหญ่บ้าน ท้องที่ท้องถิ่น จุดเตียนสัตภัณฑ์ จำนวนเจ็ดหลิ่ม ศรัทธานะ จุดเตียนเจ็ดหลิ่ม แล้วก็มีเตียนมงคลซ้าย เตียนมงคลขวาทั้งสองหลิ่ม มัคคนายกจะได้อาราธนาพระปริตร พระสงฆ์ท่านนั้นจะได้เจริญพระพุทธมนต์ เจริญจิตตภาวนานะ แล้วก็พอสมควรแก่เวลาก็จะได้ประกอบพิธีในการตอดผ้าป่าสามัคคีของคณะสงฆ์อำเภอดอยหล่อ กล่าวกำถวายผ้าป่า แล้วก็ประเคนผ้าป่า แต่ละวัดแต่ละตุ่นในตำบล ในอำเภอเฮาเนี่ยนะ พระสงฆ์ท่านนั้นอนุโมทนาก็เป็นเสร็จพิธี นี่ แล้วก็กล่าวกำลาพระรัตนตรัย อันนี้เป็นรายละเอียดเนอะ ศรัทธาเนอะ รายละเอียดที่อาจารย์พระครูอภิวัฒนวิกรมเปิ้นพิมพ์มา แต่ตัวหนังสือมันน้อยไปหน่อย ตุ๊ลุงก็อ่านผิดๆ ถูกๆ ก็ขอสุมาอภัยด้วยเนาะ ที่ได้อ่านผิดๆ ถูกๆ ไปนะ ก็จะไปลืมกันเนอะ ในวันแม่เนาะ ศรัทธาญาติโยม ใผที่มีแม่ก็ไปไหว้แม่ไหว้ปอก็ได้เนอะ มีแม่ก็ไหว้ปอหั่น มีตึงปอตึงแม่ก็ไหว้รูปภาพหั่นเนี่ย พระอาจารย์เน้นหลักไปว่านะ ไหว้รูปภาพหั่นก็ได้ หรือว่าจะไปตานโก๊ะข้าวโก๊ะน้ำหื้อเปิ้นในวันแม่นะ ก็ไปที่วัดที่วากัน แล้วก็ตั้งแต่ละวัดเนี่ยเปิ้นก็จะมีการทำบุญกันนะ จับวันที่ 12 บ่ดีเนอะ 12 สิงหา จับก็ 12 สิงหา แต่ว่ามันจับวันจันทร์นะ จันทร์หน้านี่ตุ๊ลุงถ้าจำได้เข้ารายการเนอะ เข้ารายการเวลานี้นะ คงจะเป็นกิจกรรมวันแม่ ฉะนั้นก็บอกไว้ก่อนนะ จันทร์หน้าเนี่ยคือวันที่ 12 เป็นวันจันทร์ด้วยเนาะ อ้าว จันทร์นั้นก็เจิญได้เนอะ อันเดียวตุ๊ลุงจะได้ตักตังไลน์สักหน่อยนะ แม่จงดี แล้วก็มีแม่มะลิวัลย์ แล้วก็ยงยุทธมณีวรรณ ปุ้นลำปางเนาะ ฟังธรรมะตอนบ่าย พงษ์ตั้งมั่น บ้านโฮ่ง แม่สิรินทิพย์บุญเลิศ กรุงเทพฯ แล้วก็มีอันแม่แดงอัมพร แตนดอกไม้จอมตอง ปี้น้อย หรือว่ายุพินหอมมาลา แม่โยกเนอะ ในกลางเวียงเจียงใหม่ แล้วก็วัดมงคล พรหมมงคลท่าล้อ อันนี้เปิ้นตักมาตังไลน์เนาะ ขอบคุณหลายๆ เนอะที่เปิ้นฟังกันนะ ในวันนี้ตุ๊ลุงก็ดำเนินรายการมาก็พอสมควรแก่กาลเวลาเนอะ ศรัทธาญาติโยม อู้ผิดอู้ถูกอย่างใดก็ขอสุมาอภัยตวย จันทร์หน้านี่ก็คงได้ปะกันเตอ ก็มาปะกันก็วันพัดศุกร์เสาร์เนาะ เจ๊าตี 3 พัดหน้าเนี่ยเนาะ ดังที่ว่าศรัทธาญาติโยมตังหลายเกยฟังเนาะ เปิ้นตึงฮู้เนาะเวลาของเปิ้นนะ วันนี้ไผมา วันนั้นไผมา ไอ้นะ เจ๊านี้ไผมา ไอ้นะ เฮาก็ฟังกันไปเนาะ เป็นกำลังอกกำลังใจให้กับครูบาอาจารย์กันต่อไป วันพุธก็เวลานี้ก็ฟังพระอาจารย์เน้นหลักปัญโญนันท์วัดสันเมืองเด้อ มาฟังกัน แล้วก็พุธเจ๊าก็บ่ลืมเด้อ พุธเจ๊าวันการก็ฟังพระอาจารย์เชื้อ พระสมุ พงศกรนะ ธรรมธิโป รองเจ้าวัดวัดมอนฤๅษีเนอะ อาจารย์เชื้อก็จะมาเข้ารายการตั้งแต่ตี 3 ถึง 5 โมงกันต่อไป เอาละเนาะ ส่งงานให้น้องเจเจกันเนอะ ตุ๊ลุงก็นำรายการจากลาศรัทธาไปก่อน โชคดีมีชัยเหมือนกันจุคนจุตานเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง กินของฮ้อน ใจ๊จ๊อนก๋าง ล้างมือบ่อยๆ ช่วยป้องกันโรคลุต๊อง อาหารที่มีกะทิ นม และไข่เป็นส่วนประกอบ บ่ควรทำไว้ล่วงหน้าเกิน 4 ชั่วโมง เพราะเชื้อแบคทีเรียหรือไวรัส อาจปนเปื้อนอยู่กับอาหาร ทำให้บูดเสียได้ง่าย กินเสร็จก็เก็บใส่ตู้เย็น ที่สำคัญห้ามกินอาหารสุกๆ ดิบๆ หรือมีกลิ่น มีฟอง เพราะเจื๊อตี้ปนเปื้อนจะเยียะหื้อเมาหัว มีไข้ เจ็บต๊อง และถ่ายอุจจาระออกมาเป๋นน้ำ บางรายอาจรุนแรงถึงขั้นติดเชื้อในกระแสเลือด ส่งผลกระทบต่อระบบประสาท เกิดอาการจัก เป็นลม หรือรุนแรงถึงขั้นเสียชีวิต โดยเฉพาะละอ่อนและผู้สูงอายุ หากเกิดอาการดังกล่าว หื้อดื่มน้ำเกลือแร่ทันที กินอาหารตี้ย่อยง่าย และหากรุนแรงถึงขั้นห้า ถ่ายออกมาเป๋นมูกเลือด มีไข้ หื้อฟั่งปาไปหาหมอทันที หรือโทรสอบถามได้ตี้กลุ่มสื่อสารความเสี่ยงและพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 อากาศก็ฮ้อน คนก็เผา เอาจะใดกั๋นดีปี้น้อง ถ้าบ่ฮ่วมมือกั๋น โรคภัยไข้เจ็บก็จะถามหา เพราะสูดควันพิษเข้าสู่ร่างกาย เป๋นน้อยๆ ก็แสบหูแสบต๋า ไอ จาม เจ็บคอ มีน้ำมูก หนักขึ้นมาแหมหน้อยก็จะเป็นหอบหืด ต๋าแดง และ